నమస్తే, వెల్కమ్ టు న్యూస్ ట్రాక్. నేను సాయి. రాజ్యసభలో జీఎస్టీ బిల్లును ప్రవేశపెట్టారు కేంద్ర ఆర్థిక మంత్రి అరుణ్ జైట్లీ. దేశమంతా ఒకే ట్యాక్స్ ఉండాలని జైట్లీ అన్నారు. దేశంలోనే అతిపెద్ద పన్ను సంస్కరణల బిల్లు జీఎస్టీ అన్న ఆయన, జీఎస్టీ వల్ల దేశ ఆర్థిక స్థితి మెరుగుపడుతుందని తెలిపారు. I rise to move that the bill to further amend the Constitution of India as passed by the Lok Sabha and as reported by the select committees of the Rajya Sabha be taken into consideration. Sir, just a few brief comments at the very outset and then I'll be replying to the issues raised by the honorable members in the course of the debate itself. Sir, this is one of the most significant tax reforms in India in recent history. This reform itself has been debated within the political and economic system of India for the last almost over 15 years. The government had in the last decade itself appointed a task force headed by Dr. Kelkar, which had in 2003 first mooted this idea of a uniform goods and services tax in India based on the VAT principle. This was considered by the government and it was first put into public domain before the parliament in the year 2006. When it was referred to then in the budget speech of the then Finance Minister Mr. Chidambaram, a tentative date that it could be implemented and rolled out by 2010 was also indicated at that stage. Discussion paper on it was released in November 2009. There was a joint group of officers between the center and the states which was formed in order to do a lot of technical coordination, and a formal constitution amendment was introduced along with the budget after the budget in the year 2011 itself. There were two parallel tracks on which discussion on this went on. The first was that the government had created an empowered committee of state finance ministers which considered the draft, which was also interacting with the union government. And this state empowered committee of the state finance ministers from time to time had been suggesting several changes as far as the goods and services tax proposals were concerned. Simultaneously, this had also been referred to the standing committee of the Ministry of Finance, which in August 2013 submitted a report. The report was also sent to the empowered committee, and again in November 2013 some suggestions were made by the empowered committee which were duly incorporated by the government at that time. ఇదిలా ఉంటే జీఎస్టీ సవరణ బిల్లును స్వాగతిస్తున్నామన్నారు కేంద్ర మాజీ ఆర్థిక మంత్రి చిదంబరం. బిల్లుపై ఏకాభిప్రాయానికి 11 ఏళ్లు పట్టిందన్నారు ఆయన. జీఎస్టీని మేము ఏనాడు వ్యతిరేకించలేదని స్పష్టం చేశారు. 2011లో జీఎస్టీని బీజేపీ వ్యతిరేకించిన ఇప్పుడు పట్టుబడుతోందన్నారు. జీఎస్టీ అందరికీ ప్రయోజనం కలిగించేలా ఉండాలని చిదంబరం సూచించారు. My Prime Minister, the Leader of the Opposition in the Lok Sabha, the Leader of the Opposition in the Rajya Sabha, and the Empowered Council of Finance Ministers. We tried to pass a GST bill with the support of the principal opposition party, and we failed. In the last about 18 months, the government tried to pass it without the support of the principal opposition party.
వస్తు సేవల పన్ను బిల్లు, జిఎస్టీ బిల్. ఈ అంశం గురించి గత కొంతకాలంగా మీడియాలో కావచ్చు, దాదాపుగా రాజకీయ పార్టీల మధ్య కావచ్చు, చర్చ జరుగుతూనే వస్తుంది. ఎట్టకేలకు ఈ బిల్లు మోక్షం పొందే దిశగా అడుగులు వేస్తున్నట్టుగా కనబడుతోంది. కేంద్ర ఆర్థిక శాఖ మంత్రి అరుణ్ జైట్లీ ఈరోజు రాజ్యసభలో ఈ బిల్లును ప్రవేశపెట్టారు. దీన్ని కాంగ్రెస్ పార్టీ కూడా స్వాగతించిన పరిస్థితి. అంతేకాదు, ఈ బిల్లుకు సంబంధించి కూలంకషంగా రాజ్యసభలో ఈరోజు అన్ని పార్టీల నాయకులు చర్చలో పాల్గొన్న పరిస్థితి. ఈ నేపథ్యంలో అసలు జిఎస్టీ బిల్లు ఏం చెబుతోంది, దీనివల్ల దేశానికి ఎటువంటి ప్రయోజనం ఉంది, అందులోనూ తెలుగు రాష్ట్రాలకు ఎంతవరకు ప్రయోజనం చేకూరుతుంది, ఒకవేళ ఏమైనా ఇబ్బందులు ఉన్నాయా, ఈ అంశాల గురించి ఈరోజు మనం డిస్కస్ చేయబోతున్నాం. ప్రస్తుతం మనతో ఉన్నారు ప్రముఖ చార్టెడ్ అకౌంటెంట్ రామచంద్రమూర్తి గారు, అదేవిధంగా ఆంధ్రప్రదేశ్ గవర్నమెంట్ 20-point ఎకనామిక్ ప్రోగ్రామ్ చైర్మన్ సాయిబాబు గారు మనతో చర్చలో జాయిన్ అవుతున్నారు. నమస్కారం సాయిబాబు గారు, రామచంద్రమూర్తి గారు చర్చకు స్వాగతం. ముందుగా ఒకసారి సాయిబాబు గారు, అసలు జిఎస్టీ బిల్ ఏం చెబుతోంది, దీనివల్ల తెలుగు రాష్ట్రాలకు ఎంతవరకు ప్రయోజనం ఉంది, తెలుగు రాష్ట్రాలు ప్రయోజనం ఒనగూరే అవకాశాలే ఉన్నాయా? అంటే ఒక చార్టెడ్ అకౌంటెంట్గా ఒక యాంగిల్లో నాకుందండి, ఒక ప్రజల నుంచి వచ్చిన వాళ్ళగా ఒక యాంగిల్ ఉన్నది. ఓకే, ఇక్కడ మనం అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే, ఈ జిఎస్టీ బిల్ అనేది ఎందుకు పెడదాం అనుకున్నారంటే, గవర్నమెంట్ ఆఫ్ ఇండియాకి ట్యాక్స్ బేస్ పెంచడానికి అనేది ఒకే ఒక లక్ష్యంతో ఈ జిఎస్టీ బిల్ ఇంట్రడక్షన్ అనేది మొదలైందండి. వైడెన్ ట్యాక్స్ బేస్ చేస్తే కానీ గవర్నమెంట్ ఆఫ్ ఇండియా రెవెన్యూస్ పెరగవు అనేది ఉన్నది. ఇవాళ మనకందరు కూడా ప్రభుత్వానికి వచ్చే ఆదాయము ఖర్చులు అంటున్నారండి, కానీ ఇది ఆదాయము ఖర్చులు కాదు, ప్రభుత్వానికి వచ్చే పన్ను వసూళ్లు, రిసీట్స్ అండ్ పేమెంట్స్ అని ఇవాళ ఇన్కమ్ అండ్ ఎక్స్పెండిచర్ చేశారు. ప్రభుత్వానికి ఇది ఆదాయం కాదండి, కొంతమంది దగ్గర వసూలు చేసే పన్ను, ఇవి పన్ను వసూళ్లు. పన్ను వసూళ్లు వాటికి ఖర్చులు ఉంటాయి, కానీ రిసీట్స్ అండ్ పేమెంట్స్ని తీసుకొచ్చి ఇన్కమ్ అండ్ ఎక్స్పెండిచర్ చేశారు. తర్వాత ఇక్కడ ఎవరికి బాగుంటుంది, ఎవరికి బాగోదంటే డెఫినెట్గా ఇది కన్జ్యూమర్కి బాగోదండి. ఎందుకు అనంటే, ఇవాళ రాష్ట్ర ప్రభుత్వాలు కానీ కేంద్ర ప్రభుత్వం కానీ సేవల పన్ను రూపంలో కానీ, ఎక్సైజ్ డ్యూటీ రూపంలో కానీ, సేల్స్ ట్యాక్స్ రూపంలో కానీ దేశం మొత్తం మీద 12 లక్షల కోట్ల రూపాయలు ఈ పన్నుల రూపంలో వసూలు చేస్తున్నాయి. కేంద్ర ప్రభుత్వం, గతంలో ఉన్న యూపీఏ ప్రభుత్వం అయినా ఇప్పుడు ఎన్డీఏ ప్రభుత్వం అయినా ఒకటే మాట చెప్తున్నాయి, ఈ పన్ను విధానం వల్ల కేంద్ర ప్రభుత్వం యొక్క ఆదాయం పెరుగుతుంది, రాష్ట్రాల ఆదాయం పెరుగుతుంది, ఏ రాష్ట్రాలు అయితే ఆదాయాన్ని కోల్పోతాయో వాటికి కాంపెన్సేట్ చేస్తాము అంటున్నారు. ఉన్న 10-12 లక్షల కోట్ల రూపాయల పన్ను వసూళ్లు ఏ విధంగా పెరుగుతాయి, ప్రజలను ఎత్తున అధిక భారం పడితే తప్ప పెరగవు. 12 లక్షలకు ఇవాళ ఒక రాష్ట్ర ప్రభుత్వానికి 10,000 కోట్ల రూపాయల పన్ను వస్తుందంటే, రేపు జిఎస్టీ ఇంట్రడ్యూస్ చేసిన తర్వాత 11,000 కోట్ల రూపాయల పన్ను వస్తుంది అంటే ఏ విధంగా పెరిగింది? ఓకే, కన్జ్యూమర్ మీద బర్డెన్ వల్లే పెరిగింది, అంతకుమించి వేరే ఏమి లేదు. ఇక్కడ ఏంటంటే, ట్యాక్స్ ఇన్సిడెన్స్ని ప్లస్ పేమెంట్ ఇన్సిడెన్స్ని మ్యానుఫ్యాక్చరర్ బేస్ నుంచి కన్జ్యూమర్ బేస్కి మారుస్తున్నారు. ఓకే, ఢిల్లీ వంటి రాష్ట్రాలకి బెనిఫిట్ పొందుతాయండి దీంట్లో, ఎందుకు వాళ్ళకి మ్యానుఫ్యాక్చరింగ్ యాక్టివిటీ లేదు, వాళ్ళు బెనిఫిట్ పొందుతారు, ఎందుకంటే అక్కడ కన్జ్యూమర్ ఎక్కువ పర్చేజ్ చేస్తున్నారు కాబట్టి, ఎలక్ట్రానిక్ గూడ్స్ కావచ్చు లేకపోతే అదర్ బట్టలు కావచ్చు అండి, ఇట్లాంటివన్నీ కూడా అక్కడ ఎక్కువ పర్చేజ్ చేస్తూ ఉంటారు. కన్జంప్షన్ బేస్లోకి ట్యాక్స్ ఇన్సిడెన్స్ మారిపోయి రాష్ట్రాలకు వాటా మారుతుంది కాబట్టి ఢిల్లీ వంటి రాష్ట్రాలు బెనిఫిట్ పొందుతాయి, గుజరాత్ వంటి మ్యానుఫ్యాక్చరింగ్ రాష్ట్రాలు అనేవి కొంత నష్టపోతాయి అండి ఇందులో. ఓకే, ఈవెన్ తమిళనాడు అన్ని కూడా నష్టపోతా ఉంటాయి. సో ఇక్కడ దీన్ని ఏంటంటే, ఇది ఒక కోర్ గ్రూప్ ఉన్న కొంతమంది ఎంపీలని, కొంతమంది ఆఫీసర్లని, రాష్ట్రాల యొక్క ప్రతినిధుల్ని ఒప్పించడానికి, 1,000 మంది ఉన్న కోర్ గ్రూప్ను ఒప్పించడానికి 11 సంవత్సరాలు, బిల్లు పెట్టిన దగ్గర నుంచి 8 సంవత్సరాలు పట్టింది. ఓకే, 8 సంవత్సరాలు, మరి 125 కోట్ల మంది భారత ప్రజలకు అర్థం కావాలంటే ఎంత ఉంటుంది? ప్లస్ ఇవాళ దీంట్లో డబుల్ అసెస్మెంట్ ఇచ్చారు. ఓకే, గవర్నమెంట్ ఆఫ్ ఇండియా ఒక అసెస్మెంట్ జరుగుతూ ఉంటుంది సిజిఎస్టీకి, ఎస్జిఎస్టీ కింద ఒక అసెస్మెంట్ జరుగుతుంటుంది. ఇవాళ చిన్న ట్రేడర్లు, చిన్న ఎంటర్ప్రీనర్లు వీళ్ళందరికీ ఇవాళ గవర్నమెంట్ ఆఫ్ ఇండియా అసెస్మెంట్తో ఒక ఇన్కమ్ ట్యాక్స్కి తప్ప ఇండైరెక్ట్ ట్యాక్సెస్కి ఎక్కడ అసెస్మెంట్కి పని లేదు. ఇవాళ వీళ్ళందరూ దాంట్లో కూడా వెళ్తున్నారు, ఆటోమేటిక్ నెట్లోకి వెళ్తున్నారు. గవర్నమెంట్ ఆఫ్ ఇండియా యొక్క ట్యాక్స్ బేసు దాదాపుగా 10 కోట్ల మందికి ట్యాక్స్ బేస్ మారబోతుంది, 1-2 కోట్ల నుంచి 10 కోట్ల మందికి మారబోతుంది. ఓకే, డెఫినెట్ గా వైడెన్ అవుద్ది. వైడెన్ అయిన దగ్గర నుంచి మీరు ఫస్ట్ చెప్పిన ఒక పాయింట్ తోని కొంచెం కొంతసేపు మనం దాని గురించి చర్చిద్దాం. ఒకసారి రామచంద్రమూర్తి గారు, ఫస్ట్ సార్ చెప్పిన మాటల్లో
కన్జ్యూమర్ పైన భారం పడే అవకాశాలే ఉన్నాయని ఆయన చాలా క్లియర్ గా రెండు మాటలు చెప్పారు. పేమెంట్స్ అండ్ రిసీట్స్ ని ఇప్పుడు ఇన్కమ్ అండ్ ఎక్స్పెండిచర్ లా చూపించే ప్రక్రియ, అంటే ప్రభుత్వం ఆదాయం పెరుగుతోంది అనుకుందాం ట్యాక్స్ల రూపేణ, అంటే ప్రజలపై భారం పడ్డట్టే కదా అని అడుగుతున్నారు. దీనివల్ల ఏంటి ఉపయోగం, మీరు అంగీకరిస్తారా ఆయన మాటని? అంటే నేను కొంతవరకు అంగీకరిస్తానండి, కానీ కొంతవరకు నేను విభేదిస్తాను దీంతో ఆయనతో. ఎందుకంటే అసలు ఫస్ట్ ఆఫ్ ఆల్ మనకి ఈ మన ఈ పన్ను సవరణ ఇప్పుడు ఉన్నది ఏదైతే ఉందో, జిఎస్టీ అమెండ్మెంట్ అనేది ఉందో, మన బిల్ కొత్త బిల్లు ఇది, యాక్చువల్గా మన దేశంలో ఉన్న ఈ ఇండైరెక్ట్ ట్యాక్సెస్ అన్నింటినీ కూడా ఒక స్ట్రీమ్ లైన్ చేద్దామని ఉద్దేశం. మెయిన్ మనకి ఉద్దేశం ఏంటంటే, ఇప్పుడు మనకు తెలియకుండానే మనం ఒక సెంట్రల్ ఎక్సైజ్ అనే ఒకటి కడుతున్నాము, ప్రతి మనం కొనే ప్రతి వస్తువు లోపల మనకి డిఫరెంట్ డిఫరెంట్ ట్యాక్సెస్ దాంట్లో కలిసిపోయి ఉంటున్నాయి. అంటే సెంట్రల్ ఎక్సైజ్ కడుతున్నాము, సర్వీస్ ట్యాక్స్ కడుతున్నాము, వ్యాట్ కడుతున్నాము, సిఎస్టీ కడుతున్నాము. అంటే ఒక ప్రోడక్ట్ ఒక వస్తువు యొక్క ధర దానిలో ట్యాక్స్ ఎంత కడుతున్నామో ఎవరికి తెలియదు మనకి ఈ రోజు. సో ఫస్ట్ ఈ రాష్ట్రంలో ఒక రేట్ ఉంటుంది, వేరే రాష్ట్రంలో ఒక రేట్ ఉంటుంది. అంటే ఒక కన్స్యూమర్ కి సపోజ్ మనం ఒక సబ్బు కొన్నామంటే ఆ సబ్బులో మనం కట్టే ధరలో, సబ్బుకి మనం పే చేసే ధరలో ఎంత మనం గవర్నమెంట్ ట్యాక్స్ ద్వారా కడుతున్నామో, ఎంత మ్యానుఫ్యాక్చరర్ కి వెళ్తుంది అనేది ఎవరికి తెలియదు మనకి. అంటే డిఫరెంట్ డిఫరెంట్ ట్యాక్సెస్ ఉన్నాయి, దీనివల్ల మనకి చాలా ఇబ్బందులు ఉన్నాయి ఇన్ని రోజులుగా. అంటే ఈ పన్ను అనేది మనకి ఎక్స్పోర్ట్ మార్కెట్లో వాటికి మనకి దానివల్ల మనకి డిసడ్వాంటేజెస్ ఉన్నాయి. ఎందుకంటే ప్రపంచమంతా ఒక పద్ధతిలో ఉంది, మనం ఒక పద్ధతిలో ఉన్నాము, దానివల్ల మన ప్రోడక్ట్స్ అన్ని కూడా బయట ప్రపంచానికి వెళ్ళాలంటే కాస్ట్లీ అవుతున్నాయి. అంటే ఈ సంస్కరణ అనేది ఒక పాయింట్ ఆఫ్ వ్యూలోనే, అంటే ధరలు తగ్గుతాయి అన్న ఒక పాయింట్ ఆఫ్ వ్యూలోనే చూడకూడదండి. చాలా అన్ని బ్రాడ్ స్పెక్ట్రమ్ ఉంది దీనికి మొత్తం, దానికి అన్ని విధాలు చూసుకుంటే కనుక నా ఉద్దేశంలో జిఎస్టీ బిల్ రావడం అనేది చాలా మంచిది. ఓకే, మంచిది. లేదు లేదు, మీరు ఒక మాట అన్నారు, ఏంటంటే ధరలు తగ్గుతాయా తగ్గవా, అంటే ఇప్పుడు సామాన్యుడి కోణంలో మనం చూడాల్సిన అవసరం కూడా ఉంటుంది కదా. అది తగ్గుతాయా తగ్గవా అనేది గవర్నమెంట్ ఎట్లా ఇంప్లిమెంట్ చేస్తున్నది యాక్ట్ అనేది ఉంటుంది. అంటే ఇప్పుడున్న యాక్ట్ ప్రకారం అయితే, ఇప్పుడున్న యాక్ట్ ప్రకారం అంటే ఇప్పుడు మనకి యాక్ట్ వాళ్ళు వీళ్ళు ప్రవేశపెట్టిన బిల్ ప్రకారం అయితే కొన్ని వస్తువులు పెరుగుతాయండి, కొన్ని వస్తువులు తగ్గుతాయి, అట్లానే కొన్ని సర్వీసెస్ తగ్గుతాయి, కొన్ని సర్వీసెస్ పెరుగుతాయి. అంటే ఏది కరెక్ట్ గా తగ్గుతుంది, ఏది మనకు పెరుగుతుంది అనేది మనకు ఆ జిఎస్టీ యొక్క రేటు వస్తే కనుక ఎంత శాతం, అంటే మనకి ఎంత శాతం జిఎస్టీ రేటు మనం పెడుతున్నారు అనేది తెలిస్తే తప్పితే మనం అనలైజ్ చేయలేం. అంటే ఈ వస్తువు మీద ఇంత తగ్గుతుంది, ఈ వస్తువు మీద ఇంత పెరుగుతుంది, లేదా ఈ సేవ మీద ఇంత పెరుగుతుంది, ఈ సేవ మీద తగ్గుతుంది, అది ఎప్పుడు చెప్పగలం మనం? ఓన్లీ మనకి జిఎస్టీ రేట్ కనుక తెలిస్తే దాన్ని మనం అనలైజ్ చేయగలం. ఓకే, కానీ ఓవరాల్ గా ఏంటంటే నేను చెప్పేది ట్యాక్స్ ఆన్ ట్యాక్స్. ఇప్పటి వరకు మనకున్న సిస్టమ్ లో ట్యాక్స్ అనేది బేస్ లోకి వెళ్ళిపోయి ట్యాక్స్ ఆన్ ట్యాక్స్ అంటే మల్టిపుల్ క్యాస్కేడింగ్ ఎఫెక్ట్ ఇప్పుడు మనకి చాలా ఉన్నది. ఓకే, అది పోతుంది. రైట్, మరొక ఆర్థిక విశ్లేషకులు మధుకర్ రెడ్డి గారు చర్చలో జాయిన్ అవుతున్నారు. వెల్కమ్ మధుకర్ రెడ్డి గారు, చర్చకు స్వాగతం. ఇప్పటిదాకా ఈ చర్చలో అయితే ఇంతకు ముందు సార్ సాయిబాబు గారు చెప్తున్నది ఏంటి అంటే రిసీట్స్ పేమెంట్స్ ని ఇప్పుడు ఎక్స్పెండిచర్ అండ్ ఇన్కమ్ ఇలా చూపించడం వల్ల ఇప్పుడు ప్రస్తుతం ఈ జిఎస్టీ బిల్ వల్ల ప్రభుత్వానికి ట్యాక్స్ల రూపేణ ఆదాయం పెరుగుతుంది అని అంటే ప్రజలపై భారం పడుతుంది కదా, రేట్లు ఎక్కడ తగ్గుతాయని ఒక పాయింట్ రేజ్ చేశారు. లేదు, తగ్గే అవకాశాలు ఉన్నాయి, పెరిగే అవకాశాలు ఉన్నాయని వస్తుంది. సరే, చరిత్రాత్మకమైన బిల్లు అని ముఖ్యంగా ప్రతిపక్షాల నేతలు చెప్తున్నారు, పార్టీలు అధికార పార్టీ నేతలు చెప్తున్నారు, ఇంత చరిత్రాత్మకమైన బిల్లు వల్ల ప్రజలకు ఏంటి ఉపయోగం? డెఫినెట్గా అండి, వన్ వర్డ్ ఆన్సర్, రేట్లు తగ్గుతాయంటే డెఫినెట్గా తగ్గుతాయి. ఒకవేళ ఇప్పుడు మనకు వినపడుతున్న దాన్ని బట్టి 18% ఉండొచ్చు అని వార్తలు వస్తున్నాయి, కన్ఫామ్ కాలేదు. ఒకవేళ 18 కాకుండా 20 ఉన్నా సరే రేట్లు తగ్గే మాట వాస్తవము. కొన్ని సర్వీసెస్ పెరుగుతాయి, ఫర్ ఎగ్జాంపుల్ మన టెలిఫోన్ బిల్లులు, ఎలక్ట్రిసిటీ బిల్లులు, ఇలాంటివి కొన్ని పెరుగుతాయి. కానీ తగ్గే వాటితో కంపేర్ చేస్తే పెరిగే వాటి కన్నా అంత డిఫరెన్స్ చూసుకుంటే బెనిఫిట్ ఎక్కువ ఉంది. మరి ధరలు తగ్గినా కానీ గవర్నమెంట్కు ఇన్కమ్ ఎలా పెరుగుతుంది అంటే ఎక్కువ మంది ట్యాక్స్ బ్యాకెట్లోకి రాబోతున్నారు అండ్ బిజినెస్ పరిమాణం పెరగబోతుంది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం తీసుకుందాం, ఒక వస్తువు మహారాష్ట్రలో తయారవుతుందండి, ఒక వస్తువు తెలంగాణలో తయారవుతుంది, తెలంగాణలో తయారీదారికి 100 రూపాయలు ఖర్చు అవుతుంది, 10 రూపాయలు ప్రాఫిట్ వేసుకుని 100 10కి అమ్ముతున్నాడు, మహారాష్ట్రలో 80 రూపాయలు అవుతుంది. కానీ ఇప్పుడున్న ట్యాక్స్ ప్రకారం తెలంగాణకు తీసుకెళ్ళొచ్చి అమ్మితే 100 10 కన్నా ఎక్కువే అమ్మాల్సి ఉంటుంది, సో ఆయన తేలేకపోతున్నాడు. సో కాంపిటీషన్ అనేది కూడా కిల్ అవుతుంది. రేపు పొద్దున ఏమైతే వన్ ఇండియా వన్ ట్యాక్స్, వన్ నేషన్ వన్ ట్యాక్స్, అంటే మహారాష్ట్రలో తయారైన వస్తువుని ఎక్కడ నమ్మొచ్చు, గుజరాత్లో అమ్మొచ్చు, గుజరాత్ తయారైంది తమిళనాడులో అమ్మొచ్చు, సో ఒకటే ట్యాక్స్ ఉంటుంది, దానివల్ల పెరుగుతుంది. యాక్చువల్గా మనకు ఇండిపెండెన్స్ తర్వాత 60 ఏళ్ళు పట్టింది ఇలాంటి ట్యాక్స్ తీసుకురావడానికి. ఇది చాలా పవర్ఫుల్ బిల్ అండి, ఆధార్ అండ్ జిఎస్టీ ఈ రెండు ఎంత పవర్ఫుల్ అంటే
మన ఎకానమీని మొత్తం చేంజ్ చేస్తుంది. దీనివల్ల ఉత్పాదక రంగంలో ముందున్న రాష్ట్రాలకు నష్టాలు ఉంటాయి అని అంటున్నారు. టెంపరీ, యా టెంపరీగా నష్టం ఉంటుంది. ఎందుకు నష్టం? టెంపరీగా మాత్రమే. టెంపరీగా మాత్రమే. ఎందుకంటే ఇప్పుడు మనం తమిళనాడు ఎగ్జాంపుల్ తీసుకుందాం. అక్కడ ఇప్పుడు ఒక కారు తయారైంది అనుకోండి, కారు తయారయ్యి గోడౌన్లో పెట్టినా సరే ఎక్సైజ్ డ్యూటీ కట్టాల్సిందే. సెంట్రల్ గవర్నమెంట్ ఎక్సైజ్ వసూలు చేసి స్టేట్కి ఇచ్చేస్తుంది. సో ఇప్పుడు ఎక్సైజ్ డ్యూటీ ఉండదు, ఓన్లీ జిఎస్టీ ఉంటుంది. జిఎస్టీ ఎప్పుడు అప్లై అవుతుంది? వాళ్ళు అమ్ముకున్నప్పుడే మాత్రమే జిఎస్టీ కట్టాలి. గోడౌన్లో ఉంటే అక్కర్లేదు. సో ఇమీడియట్ రెవెన్యూ లాస్ అయితే ఉంది. రెండు, తమిళనాడులో తయారైన వస్తువు తమిళనాడులోనే అమ్ముతారన్న రూల్ లేదు. వాళ్ళు తెలంగాణలో అమ్మొచ్చు. అప్పుడు తెలంగాణ గవర్నమెంట్ కు ట్యాక్స్ వస్తుంది, కానీ తమిళనాడు గవర్నమెంట్ కి రాదు. ఆ స్టేట్ షేర్ పోతుంది. ఈ షేర్ ని ఒక 5 ఇయర్స్ పాటు సెంట్రల్ గవర్నమెంట్ కాంపెన్సేట్ చేయబోతుంది. ఎంత అయితే నష్టపోతారు. ఓకే, సో ఓవరాల్ గా తీసుకుంటే బెనిఫిట్ ఎక్కువ. బెనిఫిట్ ఎక్కువ ఉంది సాయిబాబు గారు. అయితే మీరు చెప్పింది చాలా కొంత డిఫరెంట్ గా చెప్పారు. మీరు అంటే చాలా వరకు చర్చలు కావచ్చు, ఎక్కడ చూసినా కానీ విశ్లేషకులు మాట్లాడుతున్న మాటలు లేదా వ్యాపారవేత్తలు చెప్తున్న మాటలు జిఎస్టీ అనేది చాలా ఒక అద్భుతమైన బిల్లుగా అభివర్ణిస్తున్నారు. అంత అద్భుతమైన లేదంటారా? అంటే మీరు కొంతమంది ఉన్న కార్పొరేట్ రంగానికి, కొంతమందే ఉన్న ఎంఎన్సీ రంగానికి పరిమితమై టీవీల్లో కానీ మీడియాలో కానీ చర్చలు సాగుతున్నాయండి. ఇక్కడ ఉన్న 125 కోట్ల ప్రజల్ని, 60 కోట్ల మంది చెప్పులు లేని వాళ్ళని, వాళ్ళందరినీ పరిగణనలోకి తీసుకుంటే ఇది డెఫినెట్గా కన్జ్యూమర్ మీద భారమే. మీరు సర్వీస్ ట్యాక్స్ పెట్టినప్పుడు ఎంతమంది సర్వీస్ ట్యాక్స్ నెట్లోకి వచ్చారు? ఈ రోజున ఎంతమంది ఉన్నారు? ఒక బార్బర్ షాపు 8 సంవత్సరాల క్రితం సర్వీస్ ట్యాక్స్ నెట్లో లేదండి. ఇవాళ ఒక బార్బర్ షాపు సర్వీస్ ట్యాక్స్ నెట్లోకి వచ్చింది. ఒక చిన్న ఊళ్ళల్లో ఉండే ఎక్స్రే తీసే షాపు, ఏ ఊర్లో పట్టినా కానీ ఎక్స్రే తీసేది ఉన్నదండి. ఆ షాపు గత 8 సంవత్సరాల క్రితం సర్వీస్ ట్యాక్స్ నెట్లో లేదు, ఇప్పుడు వచ్చింది, ఈ రోజున వచ్చింది. దాని మీద ఏమైందండి? అల్టిమేట్గా ఆ సర్వీస్ ట్యాక్స్ని కూడా కన్జ్యూమర్ పే చేయాల్సిన అవసరం వచ్చాడు. ఇది ప్రజల మీద అధిక భారం పడిందా పడలేదా? ఇది ఇందులో ఇంత చర్చనీయాంశం కూడా మనకు అవసరం లేదండి. తగ్గే ప్రోడక్ట్లు ఏంటి? ఎలక్ట్రానిక్ ఉత్పత్తులు తగ్గుతాయి. ఎవరు వాడుతున్నారు అవన్నీ కూడా? అతి సామాన్యుడికి అవి కొంత నెసెసిటీ మారిపోయింది ఈ మధ్యకాలంలో. మొబైల్ ఫోన్స్ కానివ్వండి, లేకపోతే చిన్న టీవీ లాంటివి కానీ. కానీ ఎవరు ఎక్కువ బెనిఫిట్ పొందున్నారు? టీవీ మ్యానుఫ్యాక్చరర్స్ ఎంతమంది ఉన్నారు? 10 మంది ఉన్నారు, 15 మంది ఉన్నారు. ఇంతకుమించి వాళ్లే బెనిఫిట్ పొందేది ఈ వ్యాపారం మొత్తం మీద కూడా. సో ఇక్కడ అల్టిమేట్గా కింద పూరెస్ట్ ఆఫ్ ద పూర్కి ఏం జరుగుతుంది? దీనివల్ల ఇంకా అధిక భారం కనుక మోగపోతున్నాం. ఒక చిన్న బ్రెడ్ మ్యానుఫ్యాక్చరర్ ఉన్నాడు, ఇన్నాళ్ళు వాళ్ళు సర్వీస్ ట్యాక్స్ పరిధిలో లేరు, లేదా ఎక్సైజ్ డ్యూటీ పరిధిలో లేరు. ఇవాళ వాళ్ళు కూడా, ఎందుకంటే ఒక ఊళ్ళల్లో ఉన్న ఒక చిన్న గుంటూరు, విజయవాడ అటువంటి ఊళ్ళల్లో ఉన్న బ్రెడ్ మ్యానుఫ్యాక్చరర్ కూడా నెలకి 10-15 లక్షల రూపాయలు, రోజుకి 50,000 రూపాయలు అమ్మకాలు చేస్తున్నారు. ఇవాళ వాళ్ళకి ఎక్సైజ్ డ్యూటీ పరిధిలో లేరు. ఈ బిల్లు వల్ల వాళ్ళు ఎక్సైజ్ డ్యూటీ పరిధిలోకి రాబోతున్నారు. ఆ బ్రెడ్ మీద ట్యాక్స్ పెరగబోతుంది. ఏమవుతుంది అల్టిమేట్గా? ఆల్ ఫుడ్ ఐటమ్స్ అన్ని కూడా, ప్యాకేజ్డ్ ఫుడ్ ఐటమ్స్ అన్ని కూడా రేట్లు పెరిగిపోతున్నాయి. ఓకే, ఇవాళ ఒక వెన్న అమ్ముకునే వాళ్ళు, ఒక 1000 నెయ్యి అమ్ముకునే వాళ్ళు ఎన్నాళ్ళు ఎక్సైజ్ డ్యూటీ పరిధిలో లేరండి. ఇవాళ వాళ్ళ మీద ట్యాక్స్ పెరగబోతుంది. మనం ఒక కామన్ మ్యాన్గా ఆలోచిద్దాం. ఓకే, దిస్ ఈజ్ మోర్ కన్వీనియంట్ టు ద బిజినెస్ మ్యాన్, మోర్ కన్వీనియంట్ టు ద ఎంఎన్సీ, ఒప్పుకుందాం. ప్రభుత్వాలకు కూడా ట్యాక్స్ బేస్ పెరుగుతుంది. నేను ఒక చార్టర్డ్ అకౌంటెంట్కి ఈ మాటలన్నీ చెప్పకూడదు, కానీ ప్రభుత్వానికి వాస్తవాలు ప్రజలకు తెలియాలండి. ఈ ట్యాక్స్ బేస్ ఎవరి వల్ల పెరిగింది అనేది కూడా మనం తెలుసుకోవాల్సిన అవసరం ఉన్నది. గవర్నమెంట్ ఆఫ్ ఇండియా డెఫినెట్గా ట్యాక్స్ బేస్ పెంచుకుందాం అనేది ఒక వర్షంతో గత కొన్ని సంవత్సరాలుగా గవర్నమెంట్లో ఎవరున్నా కానీ నడుపుతూ ఉన్నారు. ఇవాళ ఇందప్పుడే మధుకర్ గారు చెప్పినట్టుగా ట్యాక్స్ బేస్ పెరుగుతుంది గవర్నమెంట్ ఆఫ్ ఇండియాకి. ఇన్నాళ్ళు గవర్నమెంట్ ఆఫ్ ఇండియాకి ట్యాక్స్ బేస్ ఏముంది? డైరెక్ట్ ట్యాక్సెస్ రూపంలో ఇన్కమ్ ట్యాక్స్ కట్టేవాళ్ళు 1 కోటి మంది, 1.2 కోట్ల మంది ఉన్నారు. ఇండైరెక్ట్ ట్యాక్సెస్ కట్టేవాళ్ళు 1 కోటి మంది ఉన్నారు. ఇవాళ దీంతో ఒక్కసారిగా 10-11 కోట్ల మందికి వాళ్ళకి అసెస్మెంట్లోకి రాబోతున్నారు. సో ఒక చిన్న సర్వీసెస్ చేసేవాళ్ళు కూడా, ఒక 10 లారీలు పెట్టుకొని వ్యాపారం చేసేవాడు కూడా, నౌ హీ ఈజ్ కమింగ్ టు ద ఎంటైర్ నెట్. నువ్వు 1 లక్ష రూపాయలు, 5 లక్షల రూపాయలు వెహికల్ కొనడానికి 10 లక్షల రూపాయలు ఎక్కడి నుంచి తెచ్చావు అనేది ఆటోమేటిక్గా దీని నుంచి ఇన్కమ్ ట్యాక్స్కి కూడా వెళ్ళబోతుంది. సో వీడి మన వాళ్ళల్లో నువ్వు ఉన్న 100 మందిలో 33 మంది ఈ రోజు కూడా చదువుకోలేని వాళ్ళు అండి. ఓకే, 74% లిటరసీ ఉంది. దాంట్లో చాలా స్టేట్లు 70% బిలో లిటరసీ ఉన్నాయి. ఇల్లిటరేట్స్ అందరినీ కూడా తీసుకుపోయి, ఇల్లిటరేట్ కూడా వ్యాపారం చేస్తున్న వాళ్ళు చాలామంది ఉన్నారు.
ఇవాళ సెంట్రల్ గవర్నమెంట్కి జ్యూరిడిక్షన్ ఇచ్చారు, స్టేట్ గవర్నమెంట్కి జ్యూరిడిక్షన్ ఇచ్చారు. ఒకే ఎస్ఎస్సి మీద ఇద్దరి మీద జ్యూరిడిక్షన్ ఇవ్వటం వల్ల వాళ్ళకి చాలా ప్రాబ్లమ్స్ రాబోయే రోజులు. ఇవన్నీ అర్థం చేసుకొని మనం ఐటీ ఎనేబుల్డ్ సర్వీసెస్ బాగా ముందుకు వెళ్ళిన తర్వాత ఇవన్నీ ఎనేబుల్డ్ ఉంటాయి. ప్రపంచంలో ఈ జిఎస్టీ ఫెయిల్ అయిన కంట్రీలు కూడా చాలా ఉన్నాయండి. సార్ మధుకర్ రెడ్డి గారు, ఇందాక సార్ చెప్పిన మాటలు, సార్ కొన్ని కొన్ని కంట్రీస్ లో జిఎస్టీ బిల్లు ఫెయిల్ అయిన పరిస్థితి కూడా ఉంది అని చెప్తున్నారు. ఏకీకృత బిల్లు అనేది కొంతవరకు ఇబ్బందులు తెచ్చే పరిస్థితి అని వారు చెప్తున్నారు. వారు చెప్పిన దాంట్లో మీకు అభ్యంతరకరంగా కానీ మీరు అభిప్రాయ భేదం ఏమైనా ఉందా? ఉందండి. అంటే ఇప్పుడు ఇనిషియల్ హిక్అప్స్ ఏమైనా ఉంటాయి. మనం జనరల్గా ఈవెన్ మీరు వ్యాట్ తీసుకొచ్చినప్పుడు కూడా చాలామంది సార్లు అంటే చార్టెడ్ అకౌంటెంట్స్ కావచ్చు లేకపోతే వ్యాపారస్తులు కావచ్చు దాన్ని వ్యతిరేకించారు. ఈ వ్యాట్ ఏదో మమ్మల్ని పరిచయం చేయడానికే ఉందని. కానీ సేల్ ట్యాక్స్ లాంటి దారుణమైన ట్యాక్స్ని మనం వ్యాట్తో రిప్లేస్ చేసాము. ఇది కూడా జిఎస్టీ కూడా వాల్యూ యాడెడ్ ట్యాక్సే, కాకపోతే ఎక్కువ పరిధి పెరుగుతుంది. అంటే వేరే చిల్లర మల్లర ఇండైరెక్ట్ ట్యాక్స్లన్నీ లేపేసి ఓన్లీ జిఎస్టీ ఒక్కదాన్ని మనం ఇప్పుడు చూసుకోబోతున్నాం. అంటే ఇది మొదటి అడుగు మాత్రమే. జిఎస్టీ పరిధిలోకి ఇంకా వేరే ట్యాక్స్లను కూడా తీసుకురావాల్సి ఉన్నది. ఆ ట్యాక్స్లన్నీ తీసుకొస్తేనే అప్పుడు జిఎస్టీ పరిపూర్ణం అవుతుంది. ఇంకా సార్ చెప్పేది ఏంటంటే, ఇప్పుడు బ్రెడ్ కంపెనీ, నెయ్యి కంపెనీ లాంటి ఎగ్జాంపుల్ ఇచ్చారు. నేను అదే ఎగ్జాంపుల్ అండి. ఈరోజు నెయ్యి అమ్మే వాళ్ళు 14.5% వ్యాట్ కడుతున్నాడు. ఆయన ఆల్రెడీ కడుతున్నాడు. రేపొద్దున 18 వస్తున్నాడు. అంటే కొద్దిగా పెరిగింది, అంటే వినియోగదారుడే భారం పడింది. కానీ ఇదే ఆంధ్రాలో నెయ్యి తయారు చేసే తయారీదారుడు తెలంగాణలో అమ్మగలడా? ఆ రేటుకు అమ్మలేడు. ఎందుకు? సెంట్రల్ వ్యాట్ పడుతుందిగా, సిఎస్టీ పడుతుందిగా, అప్పుడు 18 దాటిపోతుందిగా. ఇప్పుడు జిఎస్టీ వచ్చింది అనుకో, 18 కన్నా తక్కువ. అంటే హైదరాబాద్ లో ఎంట్రీ ట్యాక్స్ ఉంది సార్, రెండు. ఇవన్నిటికన్నా ఇంకో దారుణం ఉంది. స్టేట్ ట్యాక్స్, సెంట్రల్ సిఎస్టీ అంటే సెంట్రల్ వ్యాటే కాకుండా చెక్ పోస్ట్ ప్రతి దగ్గర మనం అది ఓపెన్ సీక్రెట్. ఎంట్రీ ట్యాక్స్ తో పాటు ఎంట్రీ బ్రైబ్ ఉంది. ఈ బ్రైబ్ లేని స్టేటే లేదు, చెక్ పోస్ట్ లేదు, బ్రైబ్ ఉంది. బ్రైబ్ లేకుండా ఏ లారీ మూవ్ అయ్యే పరిస్థితి లేదు. తీసేయచ్చు, చెక్ పోస్ట్ ఉండదుగా ఇంకా. ఓకే, చెక్ పోస్ట్ వ్యవస్థ అనేది ఉండదు. సో బ్రైబ్ పోతుంది, ఆ లారీలు ఆగడాలు వాళ్ళ దగ్గర వసూలు చేయడాలు లాంటివి ఉండవు. సో ఇప్పుడు ఫేర్ బిజినెస్ అవుతుంది. అంటే ఒక విజయవాడలో నెయ్యి వ్యాపారం చేసే వ్యాపారస్తుడు హైదరాబాద్లో వ్యాపారస్తుతో పోటీ పడగలుగుతాడు. సేమ్ ట్యాక్స్ ఉంది కాబట్టి రేట్ చూసుకుంటే తగ్గుతుంది, కాంపిటీషన్ తగ్గుతుంది. సో ఈ 14.5 నుంచి 18 వెళ్ళింది, అది ఇబ్బందికరంగా మారదు, అది అడ్వాంటేజ్ కింద మారుతుంది. ఎందుకంటే మార్కెట్ పరిధిని పెంచుకుంటాడు కాబట్టి. ఓకే, రైట్. ఓకే, రామచంద్రమూర్తి గారు మీరేం చెప్తారు? ఇప్పుడు సార్ చెప్పిన దాంట్లో కామన్ మ్యాన్ పర్స్పెక్టివ్ మాట్లాడారు ఆయన. ఇప్పుడు ఎవరు ఎంతమందికి మొబైల్ ఫోన్లు కావచ్చు, ఇంకోటి కావచ్చు, ఇంకోటి కావచ్చు. మొబైల్ ఫోన్ అనేది ఇప్పుడు కామన్ మ్యాన్ కూడా రీచ్ అవుతున్నాయి అనుకోండి, అది వేరే విషయం. కానీ కామన్ మ్యాన్ చాలా అతి సామాన్యులకి ఎంతవరకు ఇది ఉపయోగకరం అనే దానికి వస్తే నిజంగా లేదు అనే మాటనే వారు చెప్తున్నమాట. లేదండి, నేను దాంతో విభేదిస్తాను. ఎట్లా? ఇప్పటి వరకు మనకున్న సిస్టంలో, అంటే మనకున్న ట్యాక్స్ సిస్టంలో మనకి సెట్ ఆఫ్ సిస్టమ్, అంటే ఒక ఒక ముందు ఇంతకుముందు మనం కట్టిన పన్నుని, అంటే మనం ఒక తయారీకి, ఇప్పుడు బ్రెడ్ మ్యానుఫ్యాక్చరర్ తీసుకోండి, బ్రెడ్ మ్యానుఫ్యాక్చరర్స్ వాళ్ళు ఇన్ని రా మెటీరియల్స్ కొంటున్నారు, వీట్ కొంటారు, షుగర్ కొంటారు, ఇవన్నీ డిఫరెంట్ డిఫరెంట్ రా మెటీరియల్స్ కొంటారు, డిఫరెంట్ డిఫరెంట్ సర్వీసెస్ తీసుకుంటారు. అవన్నీ ఏమవుతున్నాయి, అవన్నీ ఆ కాస్ట్ అంతా కూడా రా మెటీరియల్ కాస్ట్లో కలిసిపోతుంది. మనం ఏదైతే కొన్నాము, నేను గోధుమలు కొన్నాను, లేదా గోధుమ పిండి కొన్నాను, షుగర్ కొన్నాను, లేదా వేరే అదర్ కమోడిటీస్ కొన్నాను నేను, వాటన్నిటిపై నేను కొన్నప్పుడు ట్యాక్స్ నా మీద చార్జ్ చేస్తారు సేల్ చేసిన వాడు, దాన్ని నేను కడుతున్నాను. కానీ ఆ కట్టిన ట్యాక్స్ని నేను వెనక్కి తీసుకునే పద్ధతి లేదు. ఇప్పుడు ఏంటి, నాకు బ్రెడ్ కాస్ట్లో కలిసిపోతుంది ఆ ట్యాక్స్ అంతా. రేపు పొద్దున జిఎస్టీ వచ్చినప్పుడు నేను నా సేల్ మీద ట్యాక్స్ వేసినా కానీ నేను కట్టిన ట్యాక్సెస్, నా కొనుగోలు మీద నేను పే చేసిన ట్యాక్సెస్ అంతా కూడా నేను సెట్ ఆఫ్ చేసుకోవచ్చు. ఇప్పుడు అవి సెట్ ఆఫ్ కావటం లేదు, దానివల్ల ఏమవుతుంది, కాస్ట్ పెరుగుతుంది. ఇప్పుడు ఆ సెట్ ఆఫ్ సిస్టమ్ వచ్చిన తర్వాత మనకి దానివల్ల మనకి ట్యాక్స్ ఇంపాక్ట్ ఫైనల్ గా తగ్గుతుంది. ఒక చిన్న క్లారిటీ ఇవ్వండి, ప్రేక్షకులకు కూడా. సెంట్రల్ గవర్నమెంట్ కు ట్యాక్సులు పెరుగుతున్నాయి లేదా ఆదాయం పెరుగుతుంది అన్నప్పుడు ప్రజలపైన భారం పడుతుందా పడదా? సెంట్రల్ గవర్నమెంట్ కు భారం, ఐ మీన్ ఇన్కమ్ పెరగదు, ఆదాయం పెరగదు ట్యాక్స్ల ద్వారా, ఈ జిఎస్టీ ద్వారా అనుకుంటే గనక ఇంకా ప్రయోజనం ఏంటి? ఈ రెండే అంశాలు వస్తాయి. సెంట్రల్ గవర్నమెంట్ కి ఆదాయం పెరుగుతుందా అన్న ఖచ్చితంగా ఇక్కడ భారం పడుతుంది కదా. లేదండి, అట్లా అని కాదు. ఆదాయం పెరగటం అనేది ఏ విధంగా పెరుగుతుంది కూడా చూడాలి మనం. అంటే ఆదాయం పెరగటానికి డిఫరెంట్, అంటే ఒక ఏ వర్గం నుంచి, ఏ వస్తువు నుంచి, ఎక్కడ పెరుగుతుంది, మొత్తం మీద పెరుగుతుంది అని అంటున్నారు. ఏ వస్తువు మీద పెరుగుతుంది, దేని మీద పెరుగుతుంది, అప్పుడు మనం, అప్పుడు మనకి సామాన్యుల మీద పెరుగుతుందా లేదా అనేది అప్పుడు మనం చూడగలం. అంతేగాని
ఓవరాల్గా మీరు పెరుగుతుంది కాబట్టి ధరలంతా పెరిగిపోయి ప్రజల మీద ఇంపాక్ట్ అవుతుంది అనేది మనం చెప్పలేము. ఒకసారి సార్ మీరు చెప్పండి. ఇవన్నీ కూడా కన్జ్యూమర్ బేస్డ్ మార్కెట్ అనేది ఇండియా లాంటి మార్కెట్లో రిటైల్ మార్కెట్ కన్జ్యూమర్ బేస్డ్ మార్కెట్ అండి, మెయిన్గా వీళ్ళ మీద జరుగుతూ ఉంది. ఎక్కువ బేస్ రా మెటీరియల్ టీవీలు తయారు చేయడానికి ఇక్కడ లేదు, లిక్కర్ తయారు చేయడానికి ఇక్కడ మొలాసిస్ తప్ప మిగతా ఏమి ఇక్కడ నుంచి వాడట్లేదు, ఈవెన్ కోకోకోలా తయారు చేయడానికి థమ్సప్ తయారు చేయడానికి బేస్ రా మెటీరియల్ ఇక్కడ నుంచి లేదు, ఒక కార్ తయారు చేయడానికి ఇంజిన్ ఇక్కడ నుంచి లేదు. సో ఎక్కువ ఇవన్నీ ఇంపోర్టెడ్, ఎంఎన్సీలకి బెనిఫిట్ అనేది ఫస్ట్ జరుగుతుంది, వాళ్ళ తర్వాతనే కన్జ్యూమర్కి జరుగుతుంది. దయచేసి మనం అందరం కూడా ఒకే ఒక విషయం నేను రిక్వెస్ట్ చేస్తుందంటే, ప్రభుత్వం వాళ్ళు ఉన్నవాళ్ళు ఎవరైనా నేను కూడా ఉండొచ్చు కానీ అందరం కూడా తప్పు మాట్లాడుతున్నాము, అది ఆదాయము ఖర్చు కాదు, అది పన్ను వసూళ్ళు ఖర్చులు పెట్టేది. సో వసూళ్ళు వేరు, వసూళ్ళకి ఆదాయానికి ఇది ప్రభుత్వం వ్యాపారం చేయట్లేదు, ప్రజల మీద రకరకాల రూపంలో పన్నులు వేస్తున్నారు, ఆ పన్ను వసూళ్ళ ద్వారా పెంచుతున్నారు. ఇది వెరీ క్లియర్ అండి. ఈ స్టేట్ గవర్నమెంట్ నుంచి అన్ని ఎన్ని లోకల్ గవర్నమెంట్ నుంచి అన్నిటికీ కూడా పన్ను వసూళ్లు పెంచడానికి ట్యాక్స్ బేస్ పెంచుతున్నారు, ఇది రకరకాల రూపంలో ఇస్తున్నారు. ఇవాళ వ్యాట్లో కూడా క్రెడిట్ తీసుకోవడం అనేది ఉన్నదండి, స్టేట్ టు స్టేట్ సిఎస్టీ ఉన్నది, సిఎస్టీ అనేది గ్రాడ్యువల్గా తగ్గించి వ్యాట్ రిజైమ్ వచ్చిన తర్వాత ఇప్పటికే సిఎస్టీ 0%కి రావాల్సింది. వాళ్ళ లెక్క ప్రకారం అయితే గత 5 సంవత్సరాల క్రితమే సిఎస్టీ అనేది 0 అయిపోవాలి. ప్రభుత్వాలు వాళ్ళ ఆదాయం కోసమని లేకపోతే వాళ్ళ పన్ను వసూళ్ల కోసమనే దాంట్లో సిఎస్టీని 0 చేయకుండా ఉన్నారు. ఒకప్పుడు 4%, 5% ఉన్నారు, తర్వాత 3కి తగ్గించారు, తర్వాత 2కి తగ్గించారు, 2 తర్వాత 0 చేయకుండా ఆపుకుండా వచ్చారు. ఉన్న యాక్ట్లో ఉన్న కమిట్మెంట్ని వ్యాట్ని అన్ని రాష్ట్ర ప్రభుత్వాలు ఆమోదించినప్పుడు సిఎస్టీని అబాలిష్ చేస్తాము, 0 చేస్తాము అనేది గవర్నమెంట్ ఆఫ్ ఇండియా ఆ రోజు ఇచ్చిన అష్యూరెన్స్. ఈరోజు వరకు కూడా అష్యూరెన్స్ని ఫుల్ఫిల్ అవ్వలేదు. అట్లాగే ఈ సర్వీస్ ట్యాక్స్ తీసుకొచ్చినప్పుడు కూడా సామాన్యుల మీద భారం తీసుకురాకుండా చూస్తాము అని అన్నారు. సామాన్యుడు ఒక 30 సంవత్సరాల నుంచి 40 సంవత్సరాల నుంచి 20 సంవత్సరాల నుంచి ఇంట్లో టెలిఫోన్ కనెక్షన్ ఉన్న వాళ్ళు ఉన్నారు. ఆ రోజున 150 రూపాయలు పే చేసిన వాళ్ళు ఈ రోజున దాని మీద సర్వీస్ ట్యాక్స్తో కలిపి నోట్స్ వస్తున్నారు 20 రూపాయలు అల్టిమేట్ కన్జ్యూమర్ పే చేస్తున్నాడు. ఇది చాలా ఖచ్చితమైన విషయం. కొన్ని ఎంఎన్సీలకు కానీ లేకపోతే పారిశ్రామికవేత్తలకు కానీ లేకపోతే మ్యానుఫ్యాక్చరర్స్ కానీ వీళ్ళందరికీ పన్ను వెసులుబాట్లు ఉండొచ్చు, దేశంలో ఎక్కడికి పోయి నుంచి ఎక్కడి నుంచి అయినా వ్యాపారం చేసుకోవడానికి అవకాశం ఉండొచ్చు, లేదా ఆ మూమెంట్ ఈ మూమెంట్ ఎక్కడికి చేయాల్సి ఉండొచ్చు, వాళ్ళకి వర్కింగ్ క్యాపిటల్లో ఈజ్ అవ్వచ్చు, ఇవన్నీ ఉండొచ్చు కానివ్వండి. అల్టిమేట్గా 10-12 లక్షల కోట్ల రూపాయల పన్ను ఆదాయ వసూళ్లు అనేది పెరగబోతున్నాయా తరగబోతున్నాయా, ఇట్ ఇస్ వెరీ క్లియర్ పెరగబోతున్నాయి. సాయిబాబు గారు మీరు చెప్పిన మాటలకి కొంచెం అటు ఇటుగానే సీతారాం యెచూరి గారు కూడా ఇదే ఈ మాట మాట్లాడిన పరిస్థితి. ఒకసారి మీరు మధుకర్ రెడ్డి గారు మీరు కొంచెం దాని గురించి ఎలాబొరేటెడ్ గా చెప్పాలి. సీతారాం యెచూరి గారు అంటున్నారు ఇది ఫెడరల్ స్ట్రక్చర్కి ఒక ఇబ్బందికరమైన పరిస్థితి వచ్చే అవకాశాలు ఉన్నాయి అనే ఒక అనుమానాన్ని ఆయన వ్యక్తం చేస్తున్న పరిస్థితి. ముఖ్యంగా రాష్ట్రాలకు ఏవైనా ప్రకృతి వైపరీత్యాలు ఏవైనా అనుకోని సంఘటనలు జరిగినప్పుడు మళ్ళీ మన ఆదాయాన్ని తీసుకోవడం కోసం సెంట్రల్ గవర్నమెంట్ దగ్గరికి ఒక ఒక బెగ్గింగ్ బౌల్తోనే వెళ్లాల్సిన పరిస్థితి వస్తుందేమో అన్న ఒక అనుమానాన్ని వ్యక్తం చేస్తున్నారు. సెంట్రల్కి స్టేట్కి మధ్య ఆ సమన్వయం ఈ జిఎస్టీ ద్వారా ఉంటుందా? అంటే ఒకటి సీతారాం యెచూరి గారు చెప్పిన దాని ఏంటంటే లెఫ్టిస్ట్ జనరల్గా కొంచెం దాన్ని ఎగ్జాజరేట్ చేస్తూ ఉంటారు, ముఖ్యంగా బీజేపీ మీద ఉన్న వ్యతిరేకత వల్ల అలా మాట్లాడి ఉండొచ్చు, దాన్ని నేను తప్పు పట్టట్లేదు, ఆయన పొలిటికల్ గేన్ ఆయన. రెండు, ఫెడరల్ స్ట్రక్చర్ స్ట్రాంగ్ ఉండాలంటే రాష్ట్రాలు స్ట్రాంగ్ ఉండాలి, దాని ఉద్దేశం కేంద్రం వీక్ ఉండాలని కాదు, సెంటర్ కూడా స్ట్రాంగ్గా ఉండాలి, అప్పుడే ఫెడరల్ స్ట్రక్చర్ స్ట్రాంగ్గా ఉంటుంది. రెండు, గవర్నమెంట్కి ఇన్కమ్ పెరుగుతుందంటే ప్రజల మీద భారం పడుతుంది కదా అంటున్నారు, అది కాదండి, నెట్వర్క్ పెరుగుతుంది. ఈరోజు 100 మంది ట్యాక్స్ పేయర్స్ ఉంటే రేపు 200 మంది అవుతున్నారు, అలా పెరుగుతుంది. రెండు, సారు ఎలక్ట్రానిక్ వస్తువులే తగ్గుతాయంటున్నా, అవి డిఫర్ విత్ హిమ్, అన్నీ తగ్గుతాయి, మ్యానుఫ్యాక్చర్ అయిన ప్రతిదీ తగ్గుతుంది. ఈరోజు కందిపప్పు కూడా తగ్గుతుందండి, ఎందుకు చెప్తానంటే మహారాష్ట్ర లాతూరులో పప్పు ఎక్కువ పండుతుంది అనుకోండి, వాడు ఇక్కడికి తెచ్చి అమ్మలేకపోతున్నాడు, ఎందుకు, ఈ చెక్ పోస్టులు రకరకాల ట్యాక్స్లు హరాస్మెంట్ల వల్ల రేపొద్దున సింగిల్ మార్కెట్ అవుతుంది. రెండు, ఎంఎన్సీస్కే ఎక్కువ బెనిఫిట్, ఎస్ ఎంఎన్సీస్కి బెనిఫిట్ ఎక్కువగా ఉండదు, ఎందుకంటే వాడి క్యాపిటల్ ఎక్కువ, అమెరికాలో 4% వడ్డీ ఉంటుంది, జపాన్లో వడ్డీ లేదు, అక్కడ లోన్ తీసుకొని వచ్చి ఇక్కడ వ్యాపారం చేస్తున్నారు. సో ఎంఎన్సీ వ్యాపారాన్ని మనం చెడుగా చూడాల్సిన అవసరం లేదు, వాళ్ళకి బెనిఫిట్ ఉండని, అట్ ద సేమ్ టైం డొమెస్టిక్ ప్లేయర్స్ కూడా బెనిఫిట్ ఉంది. అది లేకపోతే ఇలా రాహుల్ బజాజ్ కావచ్చు, మిగతా వాళ్ళు కావచ్చు, ఆది గోడ్రేజ్ కావచ్చు, వీళ్ళంతా జిఎస్టీ ఎందుకు అంటారు, అపోజ్ చేస్తారు వాళ్ళు, ఎందుకంటే లోకల్ ప్లేయర్స్ వీళ్ళు, టాటాస్ కూడా జిఎస్టీ కావాలంటున్నారు, అంటే లోకల్గా కాంపిటీషన్ పెరుగుతుంది, ఇది మంచిది, మార్కెట్ పరిధి పెరుగుతుంది, వస్తువుల రేట్లు తగ్గుతాయి. ఓన్లీ ఎలక్ట్రానిక్స్ అనేది మాత్రం కేవలం ఒక అపోహ, ఎగ్జాంపుల్ సార్ ఎగ్జాంపుల్ ఇచ్చారు నేను చెప్తున్నా, మిగతా ఇంకా ఈరోజు కరెంటు బిల్లు టెలిఫోన్ బిల్లు తీసుకున్నాం,
రైట్ ఆల్రెడీ 15% ఉంది కదా, ఒక 3% పెరుగుతుంది. అంటే 100 రూపాయల బిల్లు వచ్చేవాడికి ఒక 3 రూపాయలు పెరుగుతుంది అంతే. కానీ పప్పులు ఉప్పులు అన్ని తగ్గుతున్నాయిగా, వాటి మీరు తీసుకుంటే ఓవరాల్గా మీకు బెనిఫిట్ ఉందిగా, ఓవరాల్గా ప్రజలకు బెనిఫిట్. అంటే విద్యుత్ ధరలు పెరుగుతాయి, బిల్లులో బిల్లు ట్యాక్స్ మాత్రం పెరుగుతుంది, ట్యాక్స్ మాత్రం పెరుగుతుంది, ఓన్లీ ట్యాక్స్ పెరుగుతుంది. ఎందుకు పెరుగుతుంది ట్యాక్స్ అంటే, ఇప్పుడు ఆ విద్యుత్ బిల్లు మీద ఓన్లీ సర్వీస్ ట్యాక్స్ 15% ఉంది, ఇప్పుడు జిఎస్టి 18 అవుతుంది కదా, సో 3% ఎక్స్ట్రా అవుతుంది. అట్ ద సేమ్ టైం మనం వ్యాట్ల రూపంలో విపరీతం కడుతున్నాం. వ్యాట్లో ఎన్నో లూపోల్స్ ఉన్నాయండి, మీకు చిన్న ఎగ్జాంపుల్ చెప్తాం. బీహార్లో సమోసాల మీద 14.5% వ్యాట్ ఉంది, తెలంగాణలో 0% ఉంది. సో ఇలాంటి పిచ్చి పిచ్చి ట్యాక్స్లు అన్నీ ఉన్నాయి, ఇవన్నీ పోతాయన్నమాట. ఒక యూనిఫైడ్ మార్కెట్ క్రియేట్ అవుతుంది, ఇది అందరికీ బెనిఫిషియల్గా ఉంటుంది. సో మీరు ఈవెన్ అరుణ్ జైట్లీ స్పీచ్ లాస్ట్ సెషన్లో విన్నా కూడా ఆయన ఇదే చెప్పాడు, స్టేట్లు ఎవరైతే ఆందోళన పడుతున్నారో మ్యానుఫ్యాక్చరింగ్ ఇదవుతుందని, వాళ్ళకి అక్కర్లేదు 5 ఇయర్స్ కాంపెన్సేట్ చేస్తామని. ఇంకో బిగ్గెస్ట్ బెనిఫిట్ చెప్తాను, ఈరోజు మీరు ఒక 1 కోటి రూపాయల వస్తువులు తయారు చేయాలండి, మీరు లోన్ తెచ్చుకుంటారు ఏదో తీసుకొస్తారు, మీరు ఒక 10 లక్షల రూపాయలు ఎక్స్ట్రా తేవాలి, ఎందుకంటే ఎక్సైజ్ డ్యూటీ కట్టాలి కాబట్టి. ఇప్పుడు ఆ పైసలు మిగిలిపోతాయి, మీకు అమ్మినప్పుడే ట్యాక్స్ కట్టాలి. ఆ మిగిలిపోయిన డబ్బులు ఏం చేస్తారు, రీఇన్వెస్ట్ చేస్తారు. సో ఇండస్ట్రీ గ్రోత్ కూడా పెరుగుతుంది, సో రేపు పొద్దున ఉద్యోగాలు క్రియేట్ అవుతాయి, ఓవరాల్ ఎకానమీ అనేది చేంజ్ అవుతుంది. కానీ ఇవన్నీ ఇమీడియట్ గా ఈ రోజు కాగానే రేపటి నుంచి కనబడకపోవచ్చు. దృష్టిలో ఉంచుకొని చేస్తాం. ఒకసారి సాయిబాబు గారు, మీరు ఇంతకు ముందు ఒక మాట అన్నారు, జిఎస్టీ బిల్లుని ఏ దేశాలు అమలు చేస్తున్నాయో, కొన్ని దేశాలు ఇబ్బంది పడుతున్నాయని కూడా మీరు చెప్పారు. ఏ దేశాలు? మనం యూరోపియన్ కంట్రీస్ అన్ని చూసామండి. ఎలా ఇవాళ బ్రిటన్ వాళ్ళు ఏమంటున్నారు, మిగతా యూరోపియన్ కంట్రీస్ అన్నిట్లో కూడా జిఎస్టీ ఉంది, ఒక బ్రిటన్ లో లేదు, వాళ్ళ వల్ల మనం ఇబ్బందులు పడుతున్నాము అనే దానికి బ్రిటన్ ఎగ్జిట్ కి ఫ్రమ్ యూరోపియన్ యూనియన్ నుంచి ఫస్ట్ కారణం జిఎస్టీ. ఓకే, జిఎస్టీ. సో దే విల్ కమ్ అవుట్, బయటకు వచ్చేసారు వాళ్ళు. సో ఆ విధంగా చూసుకుంటే అనేక దేశాలు, చిన్న చిన్న దేశాలు చూసుకుంటే జింబాబే కావచ్చు, ఇట్లాంటి దేశాల్లో కూడా ఎప్పటి నుంచో జిఎస్టీ ఉంది. ఈవెన్ మనం పక్కనున్న చిన్న దేశం సింగపూర్ వెళ్ళినా కానీ అక్కడ జిఎస్టీని అమల్లో ఉంది. యాజ్ ఏ ట్రావెలర్గా మీరు వెళ్ళినా కానీ వాళ్ళకు వచ్చిన ఫారినర్స్కి జిఎస్టీ ఎగ్జెంప్టెడ్ వాళ్ళు. సో మీరు సింగపూర్లో ఏ వస్తువులు కొనుక్కున్నా కానీ మీరు జిఎస్టీ ఎగ్జెంప్టెడ్ బిల్లు కనుక తీసుకుని ఎయిర్పోర్ట్లో మీరు ఆ బిల్లు అన్ని ఇచ్చేస్తే, వాట్ ఎవర్ ద ట్యాక్సెస్ యూ హ్యావ్ పెయిడ్ ఇన్ సింగపూర్ ఇట్ విల్ బి రీఎంబర్స్డ్ టు యూ ఇన్ ద ఎయిర్పోర్ట్. అది ఉన్నది, ఆ రెజైమ్ ఉంది. అక్కడ లిమిటెడ్, అక్కడ టెక్నాలజీ ఉంది, టెక్నాలజీ బేస్ ఉంది. ఈ జిఎస్టీ బిల్లు మొత్తం కూడా టెక్నాలజీ డ్రైవెన్ అండి. మీరు ఆ బిల్లు మొత్తం చదివినా కానీ అదే ఉంటుంది, ప్రతి చోట ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్ చేయాలి, అట్లాగే టెక్నాలజీ డెవలప్ చేయాలి, ఇదంతా టెక్నాలజీ ప్రకారం అవుతుంటుంది. అదేవిధంగా ఎక్కడా చెక్ పోస్టులు లేవు అనుకోవడం చాలా పొరపాటైన విషయం అండి. చెక్ పోస్టులన్నీ యాజ్ టీజ్గా ఉంటాయి, ఎక్కడికి వెళ్ళవు. సో వీళ్ళు ఆన్లైన్లో బిల్లుని ఆ బార్కోడ్తో ప్రకారం, అక్కడ బార్కోడ్తో సరిపోతే ఆ వెహికల్ ఈజ్ అలౌడ్ టు మూవ్. సో ఒక వెహికల్లో వీడు 10 లక్షల రూపాయల సరుకు బదులు 20 లక్షల రూపాయల సరుకు తీసుకుని వెళ్తారా కానీ దాన్ని ఆపకుండా అనేది చెక్ పోస్టులు ఉండవు అనేది చాలా పొరపాటు అండి. యాజ్ టీజ్ సిస్టమ్ విల్ గ్రో అండ్ ఇంకా ఫర్దర్ సర్వైవలెన్స్, విజిలెన్స్ అనేది చెక్ పోస్ట్ ని తీసేయడం అనేది జరిగే అవకాశాలు ఉంటాయి. పార్లమెంట్ లో చెప్పారు, మనకు మినిస్టర్ చెప్పింది తీసుకున్నాం. మినిస్టర్ కాదు, ఇక్కడ మనకు బిల్లులో బిల్లు రూల్స్ లో వెరీ క్లియర్ గా ఉందండి ప్రొసీజర్ మొత్తం కూడా. రేపు బిల్లు వచ్చిన తర్వాత బిల్కి మళ్ళీ రూల్స్ ఇవన్నీ కూడా అప్లై అవుతాయి. ఇవాళ వాళ్ళు ఏమిచ్చారు, జిఎస్టీ కౌన్సిల్ పెడతామన్నారు. ఈ వీళ్ళ ఏ రాష్ట్రం అయితే మాకు తక్కువ వస్తుంది, మాకు ఆదాయం కోల్పోయామంటారో, దే హ్యావ్ టు రిప్రజెంట్ టు ద జిఎస్టీ కౌన్సిల్, రైట్, నాట్ టు ద గవర్నమెంట్ ఆఫ్ ఇండియా. అవును, జిఎస్టీ కౌన్సిల్ అనేది సపరేట్ గా ఫామ్ అయిపోయింది. బట్ దే ఆర్ ఎలక్టెడ్ రిప్రజెంట్, వాట్ ఎవర్ ఇట్ మే బి, అక్కడ జిఎస్టీ కౌన్సిల్ అప్రూవ్ చేయాల్సిన అవసరం ఉన్నది. ప్లస్ ఇవాళ కొన్ని కొన్ని రకాల వస్తువులకి మీరు అన్నట్టుగా కొన్ని కొన్ని చోట్ల డిఫరెంట్గా ఉన్నాయి. కందిపప్పుకి తమిళనాడులో 0% ట్యాక్స్ ఉంది, ఆంధ్రప్రదేశ్లో తెలంగాణలో ట్యాక్స్ ఉంది, 5% ట్యాక్స్ ఉంది. ఈ అనామలీస్ అక్కడ అట్లనే తమిళనాడులో కందిపప్పు పండుతుందా? పండట్లేదు. వాళ్ళు ఏం చేస్తున్నారు, అక్కడ ఉన్న పోర్ట్ ఫెసిలిటీతో వేరే దేశాల నుంచి ఇంపోర్ట్ చేసుకొని అక్కడి నుంచి బిల్లింగ్ చేసి ఇక్కడికి పంపిస్తూ ఉన్నారు. డైరెక్ట్ వాటికి పంపించడం వల్ల అక్కడికి మళ్ళీ ఆ రాష్ట్రం నుంచి ఈ రాష్ట్రానికి రావడం వల్ల ఇక్కడ సిఎస్టీ అనేది ఎక్స్ట్రా పే చేయాల్సి వస్తున్నాం. అదే తెలంగాణ ఆంధ్ర మధ్యలో కనుక ట్రాన్స్పోర్ట్ జరిగితే వీళ్ళిద్దరి మధ్యలో సేమ్ ట్యాక్సేషన్ ఉన్నాం, 5% ఉన్నారు. అయినా సరే ఇప్పుడు మారిన బైఫర్కేషన్ అయిపోయిన తర్వాత వీరిద్దరు కూడా సిఎస్టీ అనేది వీళ్ళిద్దరు రాష్ట్రాల్లో పే చేయాల్సి వస్తున్నారు. అదే తమిళనాడు నుంచి ఆంధ్ర కానీ తెలంగాణ కానీ ఎక్స్పోర్ట్ జరిగితే సిఎస్టీ పే చేయాల్సిన అవసరం లేదు తమిళనాడులో. ఓకే, ఇక్కడ కొన్ని అనామలీస్ అనేది డిఫరెంట్గా ఉన్నాయి. గుజరాత్ స్టేట్లోకి వెళ్తే బటర్ మీద ఘీ మీద లో ట్యాక్సేషన్ ఉంది, ఎందుకు వాళ్ళకి ప్రొడక్షన్ హెవీ ఉన్నారు. అవును, ఇక్కడ ఎక్కువగా ఉంది, 14.5 ఉంది.
మినరల్ వాటర్ మీద కొన్ని వాటర్ మీద కొన్ని స్టేట్ లో ట్యాక్స్ అనేది లేదు. ఇక్కడ వాటర్ మీద 14.5 ట్యాక్స్ ఉన్నది. సో దేర్ ఆర్ ఎనామలీస్ ఉన్నారు. అట్లాగే హైయెస్ట్ ట్యాక్స్ బడ్జెట్ ఉన్న పెట్రోల్ 30 ప్లస్ ఉన్నారు, కొన్నింటి మీద 40% ఉన్నారు. అట్లాగే లిక్కరు సిగరెట్స్ లిక్కర్ మీద 100% 150% ఇవి కూడా ఉన్నారు. ఇవన్నీ కూడా నౌ ఎట్ ప్రజెంట్ దే ఆర్ నాట్ కన్సిడర్డ్ ఇన్ ద జిఎస్టీ బిల్. ఓకే, ప్రజలు మనం కడుతున్న ట్యాక్సుల్లో ఏ ప్రభుత్వానికైనా కానీ, గవర్నమెంట్ ఆఫ్ ఇండియా కావచ్చు, స్టేట్ గవర్నమెంట్ కావచ్చు, వీళ్ళందరూ కలిపి వసూలు చేస్తున్న 12 లక్షల కోట్ల రూపాయల ట్యాక్సుల్లో 50% వస్తుంది కేవలం లిక్కరు ఈ పెట్రోలియం ప్రోడక్ట్స్ మీదే. వీటి మీద మార్పేం లేదు. మిగతా 6 లక్షల కోట్ల రూపాయల నుంచి ఈ బిల్లు ఇంట్రడ్యూస్ చేశారు. వాటిని కూడా భవిష్యత్తులోకి తీసుకొస్తారా తీసుకొస్తామా అనేది చాలా కన్సెన్సెస్ ఉన్నాయి. ఇవన్నీ కూడా ఏంటంటే లార్జర్ వైల్డ్లో ఇటువంటి డిస్కషన్ జరిగి ఈ విధంగా జరగబోతుందని ప్రజలందరికీ తెలిస్తే దే ఆర్ ఏబుల్ టు టేక్ ఏ డెసిషన్. సో ఇక్కడ ఒకదాన్ని మనం యాంగిల్ చూడకుండా ఎంఎన్సీ కంపెనీల పెత్తనం అనేది ఎక్కువ అవబోతుంది. ఫస్ట్ నుంచి అదే మాట మాట్లాడుతున్నారు. దగ్గర హయ్యర్ వాల్యూమ్ చేసేవాళ్ళే మ్యాన్ చేయబోతున్నారు. స్మాల్ ఎంటర్ప్రీనర్స్, స్మాల్ ఎంటర్ప్రైజెస్ బిజినెస్లోకి ఎంట్రీ అవ్వాలన్నా వీళ్ళు వాటితో పోటీ పడాలన్నా కానీ సరితూగలేని వ్యవహారం అయితే ఉన్నది. ఓకే, రామచంద్రమూర్తి గారు, ముఖ్యంగా జిఎస్టీ ఇది ఇంక ఇప్పుడైతే ఇప్పుడున్న పరిస్థితుల్లో అయితే కాంగ్రెస్ పార్టీ కూడా దానికి సపోర్ట్ చేస్తుంది. సార్ చెప్పిన మాటలు అనేకం ఉన్నప్పటికీ కూడా ఉత్పాదక రంగంలో ముందున్న రాష్ట్రాలు తమిళనాడు కావచ్చు, లేదా కొన్ని రాష్ట్రాలు కావచ్చు, గుజరాత్ లాంటివి కావచ్చు, ఉత్పాదక రంగంలో ముందున్న రాష్ట్రాలకు నష్టం అన్న మాటనే ఎక్కువగా వినబడుతోంది. కానీ తెలుగు రాష్ట్రాలకు కూడా నష్టం ఉందా, లేదా తెలుగు రాష్ట్రాలకు లాభం ఉంటే ఎంతవరకు ఉంది? అంటే ఇప్పుడు నష్టం ఉందా, రాష్ట్రాలకు నష్టం ఉందా లేదా అనేది కాదండి. ఇప్పుడు పెట్టే రాజ్యాంగ సవరణ బిల్లు ఏదైతే ఉందో ఈ రోజు మన పార్లమెంట్ లో ఈ రోజు పెట్టింది రాజ్యాంగ సవరణ బిల్లు. ఓకే, ఇక్కడ ఏంటంటే మనం దేశం మొత్తాన్ని ఒక పాయింట్ ఆఫ్ వ్యూ లో చూసుకోవాలి. ఈ రాష్ట్రానికి తక్కువ అవుతుంది, ఆ రాష్ట్రానికి ఎక్కువ. పరిస్థితుల్లో మీరు చెప్పిన మాట కరెక్టే. దేశం మొత్తం అనేది మనం ఒక పాయింట్ ఆఫ్ వ్యూ లో చూసుకోవాలి. ఫస్ట్ ఇంకొకటి, భారతదేశంలో ఇన్నాళ్ళు ఎట్లా జరుగుతుంది, ఏవైతే మ్యానుఫాక్చరింగ్ స్టేట్స్ ఉన్నాయో వాళ్ళంతా ఇన్సెంటివ్స్ కానీ ప్రోత్సాహకాలు ఎట్లా ఇచ్చి వాళ్ళంతా రిచ్ అవుతున్నారు. యాక్చువల్ గా కన్సంప్షన్ జరిగే ఒరిస్సా, కొంచెం చిన్న చిన్న కంట్రీస్ ఏవైతే ఉన్నాయో వాటికి ట్యాక్సెస్ రావట్లేదు. అంటే వాడేదేమో, ప్రజలు వాడేదేమో, ఒరిస్సాలో చిన్న చిన్న ప్రజలు వాళ్ళు వాడుతున్నారు, వాళ్ళు పే చేసిన ట్యాక్సెస్ అంతా తయారు చేసే రాష్ట్రాలకు వెళ్తుంది. ఒకవేళ అట్లా చూసుకున్నా కానీ, అంటే రాష్ట్రాల మధ్య కంపారిజన్ చూసుకున్నా కానీ, అది జనరల్గా సామాన్యంగా కరెక్ట్ కాదు కదా. ఎందుకంటే ఎవరైతే మనం ఈరోజు మనం ఒక వస్తువును పెట్టి కొన్నామంటే దాంట్లో మనం ట్యాక్స్ కడుతున్నాం, ఆ ట్యాక్స్ ఆ రాష్ట్రానికి చెందాలనేది జనరల్గా ఉంటుంది. ఇప్పుడు ఇదేంటి, కన్సంప్షన్ బేస్డ్ సిస్టమ్ మనకి మారటం వలన, అంటే తయారీ నుంచి ఏ స్టేట్లో వాడుతున్నామో ఆ స్టేట్కి రెవెన్యూ వెళ్తుంది. దానివల్ల ఏంటి, అట్లీస్ట్ ఆ స్టేట్కి మంచి స్థితిగతులు పెరుగుతాయి. అంటే ఒక ఎవరైతే పోటీ బలమైన వ్యక్తి ఆ పెంచుకుంటూ పోయేదానికన్నా కానీ, వాడి యొక్క కెపాసిటీని, మ్యానుఫ్యాక్చరింగ్ కెపాసిటీని పెంచుకుంటూ పోయి ఈ బికమ్స్ రిచర్ స్టేట్. అట్లానే మనకి గుజరాత్, మహారాష్ట్ర, తమిళనాడు దే ఆర్ బికమింగ్ రిచర్. అదర్ స్టేట్స్ లో కూడా మ్యానుఫ్యాక్చరింగ్ పెరగట్ల, ఎందుకని, బికాస్ ట్యాక్సెస్ అంతా కూడా ఆ స్టేట్కి వెళ్తున్నాయి, అక్కడ వాళ్ళు ప్రోత్సాహాలు ఇస్తున్నారు, జరుగుతున్నాయి. ఇప్పుడు ఈ కన్సంప్షన్ బేస్డ్ సిస్టమ్ అవడం వల్ల కూడా దేశం మొత్తం ఒక యూనిఫామ్ గా ఉంటుంది. అంటే ఎక్కడైతే ప్రజలు ఉంటున్నారో ఆ ప్రజలు పట్టే పనులు ఆ ప్రజలకే చెందుతాయి. సామాన్యంగా న్యాయం కూడా అదే జరగదు మరి, అంతే కదా. ఎందుకంటే నేను కట్టే పనులు నాకే, నా వరకే వస్తాయి. అటువంటి కన్సంప్షన్ బేస్డ్ సిస్టమ్ అనేది మంచిది, నా ఉద్దేశం కూడా మంచిది. ఓకే, ఒక యూనిఫామ్ టాక్సేషన్ అనేది మంచిదే, ఒకరు మాత్రమే డెవలప్ అవ్వకుండా అందరూ డెవలప్ అవ్వడానికి అవకాశం ఉంటుంది. దేశం మొత్తం మీద ఒక రకంగా ఉంటుంది. సరే, ఇది ఆమోదం కావాలంటే ప్రస్తుతం ఒక ప్రాసెస్ ఏంటి, ఒకసారి ఏం జరిగితే ఇప్పుడు ఇది ఆమోదం పొందుతుంది? ఇంకా ఇప్పటికీ ఏమైనా కన్సెన్సస్ లో తేడాలు వచ్చే అవకాశాలు ఉన్నాయా ఇప్పుడున్న పరిస్థితి? 99% అయితే లేదు. ఒక క్యాప్ పెట్టమని అడుగుతున్నారు. మోస్ట్లీ కాంగ్రెస్ అన్న కన్విన్స్ అవుతుంది, బీజేపీ అన్న అవుతుంది. నాకు తెలిసి కాంగ్రెస్ అవడానికి లేదు. ఓకే, పొలిటికల్ గా అయితే ఇట్ ఈస్ ఓకే, ఎందుకంటే క్యాప్ పెట్టడం ఇట్స్ అ బ్యాడ్ ఐడియా యాక్చువల్లీ. అండ్ రెండోది, ఈ ప్రాసెస్ ఏంటంటే ఇప్పుడు ఇక్కడ రాజ్యసభలో పాస్ అయిన తర్వాత 50% స్టేట్స్ కూడా దీన్ని ఇమీడియట్ గా పాస్ చేయాలి అసెంబ్లీలో. అది ఇమీడియట్గా అయిపోతుందిలేండి, ఎందుకంటే దాన్ని స్పెషల్ సెషన్స్ అని పెట్టి చేస్తారు. బీజేపీ వాళ్ళ మిత్రుల స్టేట్లో ఎక్కువనాయి కాబట్టి అది, ఈవెన్ కాంగ్రెస్ కూడా సపోర్ట్ చేస్తాం, వాళ్ళ స్టేట్లు కూడా అది అయిపోతుంది. కాకపోతే ఇప్పుడు 1 ఏప్రిల్ నుంచి అవుతుందా లేదా అనేది కొద్దిగా డౌట్ఫుల్గా ఉంది. ఎందుకంటే ఇట్స్ 2 ఇయర్లీ, ఎక్కువ టైం లేదు. దానికి బిల్డింగ్ సిస్టమ్స్ కానీ, కావాల్సిన ఇన్ఫ్రాస్ట్రక్చర్ కానీ చేంజ్ చేయాలి. మరి ఇంకా గవర్నమెంట్ ఏదైనా స్పీడప్ చేసి చేస్తుందేమో చూడాలి. ఓకే, బట్ ప్రాసెస్ అయితే ఈజీ. ఇప్పుడు రాజ్యసభలో అయిపోయిందంటే ఇంకా ఆల్మోస్ట్ అయిపోయినట్టు, ఇంకా దాంట్లో ఇంకా అవరోధాలు, రాజ్యాంగ సవరణ జరిగింది, జరగాలి ఫస్ట్. ఎందుకంటే ఇప్పుడు రాష్ట్రాలకేమో వస్తువుల మీద సేల్ మీద వేసే
అధికారం ఉన్నది, కేంద్రానికి ఏమో సర్వీసుల మీద చేసే అధికారం ఉంది. ఈ జిఎస్టీ రావటం వలన రాష్ట్రానికి రెండింటి మీద, అంటే సేవల మీద పన్ను వేయచ్చు, వస్తువుల మీద సేల్స్ మీద వేయచ్చు, అట్లానే కేంద్ర ప్రభుత్వం కూడా సేల్ మీద వేయచ్చు, వస్తువుల మీద సర్వీసుల మీద వేయచ్చు. అందుకని ఇప్పుడు రాజ్యాంగ సవరణ బిల్లు జరుగుతుంది, ఇది అది అయిన తర్వాత జిఎస్టీ బిల్లు పెడతారు, అంటే జిఎస్టీ యాక్ట్ ఎలా ఉండబోతుందో అది మళ్ళీ చర్చకు వస్తుంది, మళ్ళీ పార్లమెంట్ లో. అవునవును, అది అది వచ్చినప్పుడు అప్పుడు మనం రిప్రజెంట్ చేయాలి, ఎంత రేట్ ఆఫ్ ట్యాక్స్ ఎంత ఉండాలి, ఎంత ఉండకూడదు. అంటే ప్రస్తుతం అయితే యూనిఫామ్ రేట్ ఉండాలా, యూనిఫామ్ సిస్టమ్ ఉండాలా లేదా అనేది మనం డిసైడ్ చేస్తున్నాం. ఎస్, వన్ నేషన్ వన్ ట్యాక్స్ ఇదే మాట ఫస్ట్ నుంచి చెప్తున్న మాట. యూనిఫామ్ టాక్సేషన్ వల్ల అన్ని ఇబ్బందుల్ని మనం అధిగమించిన వాళ్ళం అవుతాం, రాష్ట్రం అన్ని రాష్ట్రాలు సమంగా డెవలప్ అయ్యే అవకాశాలు ఉంటున్నాయి అనేదే వీళ్ళు చెప్తున్నమాట. కానీ మీరు కొన్ని అనేక అంశాలని మీరు చెప్తూనే, మీరు చెప్తున్నది ఏంటంటే ఒక ఎంఎన్సీలకు లాభం జరుగుతుంది, లేదా ఓన్లీ పెట్టుబడిదారులకు లేదా డబ్బున్న వాళ్ళకు మాత్రమే లాభం జరుగుతుందని మీరు చెప్తున్నారు. లేదు, ట్యాక్స్ ఏమీ పే చేయని వాళ్ళకి, కొంతమంది ఇప్పుడు ప్రస్తుతం చిన్న చితక రైతులు కావచ్చు, వాళ్ళు కావచ్చు, చాలా మంది ఉన్నారు చేతి వృత్తుల వాళ్ళు ఉన్నారు, వాళ్లకు ఓన్లీ ప్రోడక్ట్స్ లో మార్పులు, వాళ్లకు అందే ప్రోడక్ట్స్ ఏవి పెరగ, ఏవి ధరలు తగ్గే అవకాశాలు ఉండవంటారా? అంటే తగ్గే ఏవి, కొంచెం ఎగ్జాంపుల్ గా ఇవి తగ్గవచ్చు, ఇవి తగ్గరాదు, ఈ అట్లా ఏమైనా చెప్పగలుగుతారా? అంటే తగ్గే వస్తువులు చాలా మినిమల్ ఉంటాయండి, ఇవి సామాన్య మానవుడు వాడేవి తక్కువగా ఉంటాయి. అట్లాగే ఎడిక్ట్ అయిన ఐటమ్స్ డెఫినెట్ గా తగ్గుతాయి, టీవీలు తగ్గుతాయి, రిఫ్రిజిరేటర్లు తగ్గుతాయి, సెల్ ఫోన్లు తగ్గుతాయి. బల్క్ మ్యానుఫ్యాక్చరర్స్ ఎక్కడ ఉన్నారో వాళ్ళకి ఓవరాల్ మేనేజ్మెంట్ కాస్ట్ తగ్గిపోతుందండి, వాళ్ళకి డెఫినెట్గా తగ్గుతూ వస్తుంది. వ్యవసాయ పనిముట్లు, వ్యవసాయ ఆధారిత పనిముట్లు వీళ్ళెవరికి కూడా పెద్ద మార్పు అయితే లేదు. ఇందాక రామచంద్రమూర్తి గారు చెప్పినట్టు కూడా నేను చిన్న విషయంలో కరెక్షన్ చేయదలుచుకున్నాను. ఏ స్టేటు ఇవాళ కన్జ్యూమర్ బేస్డ్ ట్యాక్సేషన్ కొంత ఉన్నామండి ఆల్రెడీ, ఏ స్టేట్లో వచ్చిన వ్యాట్ ఆ స్టేట్లోనే వస్తుంది. సిఎస్టీ కూడా సెంట్రల్ గవర్నమెంట్కి వెళ్ళినాక మళ్ళీ డిస్ట్రిబ్యూట్ అనేది అవుతూ ఉందండి. సో కన్జ్యూమర్ బేస్డ్ ట్యాక్స్ 14.5 కావచ్చు, 12.5 కావచ్చు, 10.5 కావచ్చు, 8.5 కావచ్చు, రకరకాల రూపంలో వీళ్ళందరూ ట్యాక్సేషన్ చేస్తూనే ఉన్నారు. అది సేల్స్ ట్యాక్స్ ప్రస్తుతం స్టేట్ గవర్నమెంట్లకే వస్తూ ఉంది. ఆ పన్నుని వాళ్ళ 14.5 ఉన్నదాన్ని రేపు 8-9 వీళ్ళ షేర్ తగ్గబోతుంది, తగ్గిన తర్వాత వీళ్ళకి వచ్చే వసూళ్లు తగ్గిపోతాయి అనేది భయం ఉన్నది వీళ్ళకి. అదే తప్ప మిగతాది ఏం లేదు. గవర్నమెంట్ ఆఫ్ ఇండియా ఎక్సైజ్ డ్యూటీ కలెక్షన్ కానీ, కౌంటర్ వేలింగ్ డ్యూటీ కలెక్షన్ కానీ, లేదా సెస్సుల కలెక్షన్లో కానీ వాటిలో వచ్చేదాన్ని సిజిఎస్టీ రూపంలో గవర్నమెంట్ ఆఫ్ ఇండియా అకౌంట్లోనే ఈ డీలర్ పే చేయాలండి. సో గవర్నమెంట్ ఆఫ్ ఇండియా వచ్చిన వాటిల్లో గవర్నమెంట్ ఆఫ్ ఇండియా డిస్ట్రిబ్యూషన్ అనేది మళ్ళీ ఈ కౌన్సిల్ నుంచి గవర్నమెంట్ ఆఫ్ ఇండియాకి వెళ్ళిపోద్ది ఆ మనీ మొత్తం కూడా, మళ్ళీ వీళ్ళు డిస్ట్రిబ్యూట్ చేయడానికి ఏమి ఉండదు. ఓన్లీ ఈ ఎస్జిఎస్టీలో ఏమన్నా మార్పులు చేర్పులు జరిగితే అనేది ఉంటుంది. సో ఇక్కడ ఏంటంటే డిఫరెన్షియల్ ట్యాక్సేషన్ అనేది పోయి టోటల్ ఇండియా మొత్తం మీద ఒకే రేటు ఉండాలి అనేది వస్తూ వచ్చారు. సో ఇక్కడ ఏంటంటే లోకల్ వాళ్ళకి ఏ విధంగా ప్రొటెక్షన్ పెడతారు, ఏ విధంగా ఉంటారు అనేది కూడా కొంత ఉన్నదండి. సో ఒక ఇవాళ మనకి ఆనియన్స్ అనేది ఒక స్టేట్లో 10 రూపాయలు ఉంటే ఒక స్టేట్లో 20 రూపాయలకు వచ్చినాయి. ఒక ఎంఎన్సీ రిటైల్ ట్రేడర్ ఉంటే కనుక ఆ స్టేట్ నుంచి ఈ స్టేట్కి ఇవాళ కొన్ని స్టేట్స్లో రెస్ట్రిక్షన్స్ ఉన్నాయి, మా స్టేట్లోకి ఇవి రావద్దు వెళ్ళొద్దు అనేది. సపోజ్ ఆంధ్ర తెలంగాణలో ఉందంటే ప్రొడ్యూస్ అయిన ప్యాడీ నుంచి రైస్ని ప్రొడ్యూస్ చేసిన తర్వాత రైస్ బయటకు వెళ్ళాలంటే దెర్ ఆర్ సమ్ రెస్ట్రిక్షన్స్. ఎందుకు, ఇక్కడ లోకల్ వీళ్ళని కన్జ్యూమర్ని ప్రొటెక్ట్ చేయడానికి కొంత పెట్టారు, ఫార్మర్ని ప్రొటెక్ట్ చేయడానికి కొంత పెట్టారు. అట్లాగే కొన్ని శనగలు ఉన్నాయండి, అవి కొన్ని కొన్ని రాష్ట్రాల్లో ఎక్కువగా పండుతూ ఉన్నాయి, అక్కడ రేట్ తక్కువగా ఉన్నాయి. కన్జంప్షన్ వచ్చేసరికి సౌత్లో ఎక్కువగా ఉంది, అటు నుంచి ఇటు మూవ్ అవ్వాలా. అట్లాగే కందిపప్పు అన్నారు, మన ఇండియా మొత్తం మీద యూపీలో ఎక్కువ ప్రొడక్షన్ ఉంది, వాళ్ళ దగ్గర నుంచి సౌత్కి రావాలా. సో ఇట్లాంటి వాటిలో కొన్ని ఈజ్ ఆఫ్ బిజినెస్ అనేది కొంత జరుగుద్ది, కానీ ప్రజలనెత్తిన టోటల్గా భారం మారిపోద్ది, ఇవన్నీ తిరిగిపోద్ది అనేది కూడా మనం వాళ్ళని భ్రమలో పెట్టకుండా ఇది వాస్తవం, రాబోయే రోజుల్లో ఇటువంటి ఇబ్బందులు కూడా ఉంటాయి. ఇవాళ చిన్న చిన్న ఇళ్ళు కట్టుకునే వాళ్ళు ఉన్నారు, చిన్న చిన్న అపార్ట్మెంట్లు చేసేవాళ్ళు ఉన్నారు, వాళ్ళందరూ ఈ రోజు వరకు కూడా సర్వీస్ ట్యాక్స్ నెట్లోకి వెళ్ళలేదు. ఇవాళ మీరు స్టీల్ కొన్నారు అంటే స్టీల్ మీద ఎక్సైజ్ డ్యూటీ ఉంది, సేల్స్ ట్యాక్స్ ఉన్నది, అన్ని రకాల ఎంట్రీ ట్యాక్స్లు ఉన్నాయి, అన్నీ ఉన్నాయండి స్టీల్ మీద. సో ఆ స్టీల్ ఇవాళ మీరు మీ ఇంటి కోసం పర్చేజ్ చేసుకుంటున్నారు, మీరు యాజ్ ఏ కన్జ్యూమర్ అల్టిమేట్ ఫైనల్ ఎండ్ యూజర్, మీరు ఎక్కడెక్కడ రీఎంబర్స్మెంట్ క్లెయిమ్ చేసుకోలేరు, రీఎంబర్స్మెంట్ క్లెయిమ్ చేసుకోలేరు. అదే నేను ఒక బిల్డర్గా నేను రిజిస్టర్ అయ్యి నేను ఇవన్నీ అఫీషియల్గా పర్చేజ్ చేసి వీటన్నిటి మీద వచ్చిన ట్యాక్సులు ఎక్సైజ్ డ్యూటీ పే చేసింది కానివ్వండి, సేల్స్ ట్యాక్స్ పే చేసింది కానివ్వండి, మళ్ళీ మీ దగ్గర సేల్స్ ట్యాక్స్ వసూలు చేసి జిఎస్టీ వసూలు చేసి దీంట్లో నేను సెటాఫ్ చేసుకోగలను. ఈ ఐసిటి అనేది ఇన్పుట్ ట్యాక్స్ క్రెడిట్ అనేది ఐటీసీ అనేది అక్కడే అలౌడ్ అయింది.
కింద కన్జ్యూమర్కి అల్టిమేట్ ఎవరైతే ఎండ్ కన్జ్యూమర్ ఉన్నారో వాళ్ళకి పెద్ద మార్పులు చేర్పులు అయితే ఉండవు. ఓకే, పైన వాళ్ళందరికీ ఉంటుంది. మధుకర్ గారు చెప్పినా ఎవరు చెప్పినా ట్యాక్స్ బేస్ పెరగబోతుంది, 100 మంది నుంచి 200 మందికి పెరగబోతుంది. గవర్నమెంట్ ఆఫ్ ఇండియాకి ఉన్న ప్రస్తుతం ఉన్న 2 కోట్ల మంది నుంచి 10 కోట్ల మందికి మారబోతున్నారు ట్యాక్స్ బేస్. సో దానివల్ల ఏంటంటే వాళ్ళు ఇన్కమ్ ట్యాక్స్ బెనిఫిట్ చూసుకుంటున్నారు. మనీ ట్రాన్స్ఫర్లో ఏమన్నా ఎన్ఫోర్స్మెంట్ డైరెక్టర్లోనో డిఆర్ఐలోనో ఏమైనా వీళ్ళు ఉన్నారో చూస్తారు. అట్లాగే బ్లాక్ మనీ ట్రాన్స్ఫర్మేషన్కి వాటికి ఏమైనా రిస్ట్రిక్షన్స్, ఇవన్నీ కూడా ఇవన్నీ అటువంటి కన్ఫర్మేషన్స్కి బాగుంటాయి. కానీ మీరు ఇక్కడ అత్యధికమైన ప్రజలు 10th క్లాస్ బిలో 7th క్లాస్ బిలో ఒక ఇంగ్లీష్ వర్డ్ రాయలేని వాళ్ళు, ఒక హిందీ వర్డ్ రాయలేని వాళ్ళు, వీళ్ళందరి గురించి కూడా ఆలోచించండి. వీళ్ళందరికీ ఏ విధమైన మనం బెనిఫిట్ చేయబోతున్నాము, వీళ్ళని కూడా ఫర్దర్ సూప్లోకి వెళ్ళబోతున్నామా, ఎవరికి ఏం తెలియదండి. ఉన్న 10 కోట్ల మంది 12 కోట్ల మంది 40 కోట్ల మందో ఆల్ సెల్ ఫోన్ యూజర్స్ ఆర్ బికమ్ టు సర్వీస్ ట్యాక్స్ నెట్. సో వీడికి అల్టిమేట్గా యూజర్కి రావట్లేదు, కానీ ముందు వాళ్ళకందరికీ వస్తుంది. చిన్న చిన్న ప్లానర్సు, చిన్న చిన్న సర్వీసెస్ ప్రొవైడ్ చేసేవాళ్ళు, బార్బరు, ఫ్యాషన్ డిజైనరు, ఎవ్రీ పర్సన్ హ్యాస్ గివ్ బికమ్ టు సర్వీస్ ట్యాక్స్ నెట్. వచ్చిన తర్వాత వాళ్ళల్లో ఫస్ట్లో ఏమన్నారు, మామూలుగా సర్వీస్ ట్యాక్స్ ఇంపోజ్ చేసేమన్నారు. ఈ రోజున గత 2 సంవత్సరాల క్రితం జరిగిన అమెండ్మెంట్లు ఏమైందండి, గత 4 సంవత్సరాల నుంచి మీరు ఏమన్నా పే చేసి ఉండకపోతే యూఆర్ బీయింగ్ అరెస్టెడ్ వితౌట్ ఎనీ వారెంట్ అని సర్వీస్ ట్యాక్స్లో అమెండ్మెంట్ చేశారు. సో ఇక్కడ ట్యాక్స్ ఎవేడర్ పైన వాళ్ళని చూసుకోకుండా కింద వాడి దగ్గరికి వచ్చారు. వీడు బతుకు తెరువు కోసం వాడికి లాభం వస్తుందా నష్టం వస్తుందా అనేది సంబంధం లేకుండా ఈ హౌ టు పే సర్వీస్ ట్యాక్స్ అనేది వచ్చిన తర్వాత చాలా ఇబ్బంది వచ్చింది. ఇంకొకటి చిన్నది ఉన్నదండి, ఇందులో టెక్స్టైల్ రంగంలో చిన్న చిన్న చేనేత నేత కార్మికులు ఉన్నారు. అది ధర్మవరం కావచ్చు, తెలంగాణలో ఉన్న సిరిసిల్ల కావచ్చు, వీళ్ళందరూ ఒక్కొక్క చిన్న చిన్న మ్యానుఫ్యాక్చర్ వాళ్ళే ఇంట్లోనే మ్యానుఫ్యాక్చర్ చేసుకొని ఫలానా బ్రాండ్ అనో లేదా ఫలానా ఇదేనో వాళ్ళే చిన్న లేబుల్ వేసుకొని అమ్ముకుంటూ ఉంటారు. నౌ దే ఆర్ నాట్ హ్యావింగ్ ఎనీ ట్యాక్స్. ఫ్యాట్ లేదు, ఎక్సైజ్ డ్యూటీ లేదు, ఎటువంటి ట్యాక్సులు పరిధులు లేదు. అదే మీరు బ్రాండెడ్ బ్రాండెడ్ వేసుకున్న కోటు వేసుకున్న సూట్ కొనుక్కున్న బ్రాండెడ్ షర్ట్ కొన్న దెర్ ఈజ్ ఏ ట్యాక్స్. రేపు ఈ జిఎస్టీ రిజైమ్ వచ్చిన తర్వాత ఇటువంటి వాళ్ళకి ప్రొటెక్షన్ ఇవ్వకుండా వాళ్ళను కూడా జిఎస్టీ రిజైమ్లోకి టర్న్ ఓవర్ బేస్లో కనుక తీసుకురావటం అనేది ఆ యాక్ట్లో పెట్టున్నారండి. 1.5 టన్నోవర్ దాటిన వాళ్ళందరూ జిఎస్టీ పరిధిలోకి రావాలి అని పెట్టారు. అది పెట్టినందువల్ల ముఖ్యంగా నేను ఎగ్జాంపుల్ చెబుతున్నాను, చిన్న నేత కార్మికుంది కూడా వాళ్ళది కూడా ఈ జిఎస్టీ రిజైమ్లోకి తీసుకొచ్చారంటే దే ఆర్ ద ఫస్ట్ లూజర్స్ అండి. ఇటువంటి చాలా ట్రేడ్స్ ఉన్నాయి. ట్యాక్స్ బేస్ ని పెంచడం అంటే చాలా మందిని ట్యాక్స్ దాంట్లోకి తీసుకురావడం అంటే వాళ్ళకి వస్తున్న డబ్బుల్లో కొంత భాగం ప్రభుత్వం తీసుకోవడమే. అంటే ఖచ్చితంగా వాళ్ళకి నష్టమే కదా సార్? లేదు సార్, అది కన్జ్యూమర్ మీద వేసి తీసుకుంటారు. దాంట్లో రకరకాలుగా ఉండొచ్చు కదా, ఒకసారి మీరు దానికి చెప్తారా? అది రాంగ్ వే అండి. ఎందుకంటే ఒక చిన్న వ్యాపారస్తుడు అన్నాడు సార్ చెప్పిన ఎగ్జాంపుల్ తీసుకుంటే, ఒక చిన్న బిల్డర్ ఉన్నాడు, ఇవల్ల ఐరన్ కొంటున్నాడు, సిమెంట్ కొంటున్నాడు, ఇటుకలు కొంటున్నాడు, ఇవన్నిటి మీద ఆయనకు జిఎస్టీ ఇన్పుట్ వస్తుంది. వాట్ ఈస్ ద ప్రాబ్లమ్ ఇన్ పేయింగ్ బ్యాక్? ఈయన కొంచెం ఛార్జెస్ చేయొచ్చు. అలాగే చేనేత కార్మికున్నది తీసుకోండి, 1.5 కోట్ల కన్నా ఎక్కువ టర్న్ ఓవర్ చేస్తే ఆయన ట్యాక్స్ బ్రాకెట్లో వస్తే ఎన్నో అడ్వాంటేజెస్ ఉన్నాయి. రేపు పొద్దున ఇప్పుడు ట్యాక్సీలు లేని వాళ్ళు, మామూలుగా ఇంట్లో రన్ చేసేవాడు, ఇన్సూరెన్స్ కూడా తీసుకోలేడండి వాళ్ళు. ఈవెన్ ఇన్సూరెన్స్ క్లెయిమ్ చేయలేడు, ఎందుకంటే నీ దగ్గర బిల్లు లేదు, ఏం లేదు. ఆన్ వాట్ బేసిస్ విల్ గివ్ అంటారు? రేపు పొద్దున ట్యాక్సులు కట్టి నీట్గా అకౌంట్ మెయింటైన్ చేస్తే ఈ విల్ గెట్ బ్యాంక్ లోన్స్, ఇన్సూరెన్స్ వస్తుంది, ఈ విల్ గెట్ రెస్పెక్ట్ ఇన్ ద సొసైటీ ఇట్ యాజ్ ఎ ట్యాక్స్ పేయర్. ఇప్పుడు వాళ్ళని ఇప్పుడు మీరు చూడండి, బ్రాండెడ్ షర్ట్కు ట్యాక్స్ ఉంది, అయినా బ్రాండెడ్ షర్ట్ లేకుండా అమ్ముడుపోతున్నాయిగా, చేనేతలే పోతలేవుగా. అంటే ట్యాక్స్ వల్ల తేడా రావట్లేదు, వాళ్ళని ఇందులోకి తీసుకురావాలి, మెయిన్ స్ట్రీమ్ వ్యాపారంలోకి తేవాలి. అది చిన్న బిల్డర్ కావచ్చు, చిన్న వ్యాపారస్తుడు, ట్యాక్స్ కట్టమనండి, ఎంతో కొంత కడతాడు, కలెక్ట్ చేసి కడతాడు. సి, వ్యాపారస్తుడు ఈజ్ ద ట్యాక్స్ కలెక్టర్ అండి, ఈజ్ నాట్ లైక్ ట్యాక్స్ పేయర్. ట్యాక్స్ పేయర్ ఎండ్ యూజర్. ఓకే, ఇప్పుడు బార్బర్ షాపే ఉందండి, ట్యాక్స్ పే చేయమండి, చేస్తాడు, ఏముంది, బిల్లు వసూలు చేస్తాడు, ట్యాక్స్ పే చేస్తాడు. అందరు చేస్తున్నప్పుడు ప్రాబ్లం లేదు, ఒక ఒక పక్కన ఒక షాప్ బిల్లు ఉంది, ఒక షాప్ లో బిల్లు లేదు, అది ప్రాబ్లం అవుతుంది. అందరినీ తేవాల్సిందే. ఒక్క అంశం సార్, బ్లాక్ మనీ పైన దీని ప్రభావం ఎంత వరకు ఉండే అవకాశం? చిన్న చెప్తాను, బ్లాక్ మనీ కూడా బయటకు వస్తుంది, అది మంచిదే. బ్లాక్ మార్కెట్ సార్ కూడా అది మంచిదే అన్నారు, ఓన్లీ చిన్న వాళ్ళ గురించి వరారు. బ్లాక్ మనీ కూడా బయటకు రావడానికి ఛాన్స్ ఉంది. ఎప్పుడైతే ట్యాక్స్
ట్యాక్స్ బ్రాకెట్లో ఎక్కువ మంది వస్తారు, వాళ్ళ మీద నిఘా కూడా పెరుగుతుంది. ఇప్పుడు ఒకరోజు 50 లక్షలు బ్యాంకులో డిపాజిట్ చేశారంటే ఇన్కమ్ ట్యాక్స్ డిపార్ట్మెంట్కు ఇన్ఫర్మేషన్ వెళ్తుంది, ఎందుకంటే ఆధార్ కార్డు రాబోతుంది. దాన్ని మనం తప్పు పట్టాల్సిన అవసరం లేదు. దట్స్ హౌ ఇట్ షుడ్ బి డన్. అంటే వాళ్ళని దొంగల్లాగా ట్రీట్ చేయరు. ఆల్ యూ హావ్ టు డూ ఇస్ గివ్ ఎక్స్ప్లెనేషన్. 50 లక్షలు ఎక్కడిది? ఓకే, దిస్ ఇస్ వాట్ మై సోర్స్, నో ప్రాబ్లం. అంతే కదా. ఇప్పుడు 50 లక్షలు వేసినామని అరెస్ట్ చేయరు, ఎక్స్ప్లెనేషన్ అడుగుతున్నారు. అందులో తప్పేముంది? రేపొద్దున అలాంటివి కూడా రాబోతున్నాయి. సో ఇది ఇది మొదటి అడుగు మాత్రమే. ఫ్యూచర్ లో దీనివల్ల ఇంకా బెనిఫిట్స్ పరిధి పెరగబోతుంది. ఓకే, రామచంద్రమూర్తి గారు చివరిగా ఒక ఒక మాటలో జిఎస్టీ సంబంధించి ఒక ఓవర్వ్యూ ఒక చిన్న మాటలో చెప్పగలుగుతారా? దీనివల్ల బెనిఫిట్స్ అని మీరు స్టార్ట్ చేసినప్పుడే చెప్పారు, చాలా బెనిఫిట్స్ రాబోతున్నాయని. ఏ సంస్కరణ అయినా సరే చాలా వరకు అన్ని ఉంటాయి దాంట్లో. దాంట్లో మంచి జరగవచ్చు, చెడు జరగవచ్చు, ఏదైనా జరగవచ్చు. అంటే సాయిబాబా గారు చెప్పినట్టు కూడా సంస్కరణ వలన ఫలితం చివరికి ప్రజలకు అందాలి. ఎగ్జాక్ట్లీ, ఎనీ సంస్కరణ, ఏ సంస్కరణ చేసినా గానీ చివరికి అల్టిమేట్ గా ప్రజలకి ఆ ఫలితం అందాలి. ఇప్పుడు జిఎస్టీ పన్నులన్నీ కూడా సవరణ చేసి మొత్తం అన్ని తీసుకొచ్చి ఒకటే పన్ను పెడుతున్నారు. ఆ పెట్టిన తర్వాత అల్టిమేట్ గా బెనిఫిట్ కన్స్యూమర్కి చేరాలి. అది చేరాలంటే చట్టంలోనే అటువంటి ప్రొవిజన్స్ కూడా ఉండాలి. అంటే మీకు ఇప్పుడు ఇన్పుట్ ట్యాక్స్, మీకు సపోజ్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఈ ఇన్పుట్ ట్యాక్స్ సిస్టమ్ వలన కొంత బెనిఫిట్ ఒక వ్యక్తికి వచ్చింది. ఆ ఇన్పుట్ ట్యాక్స్ వచ్చిన బెనిఫిట్ ని అల్టిమేట్ గా కన్స్యూమర్ కి పాస్ ఆన్ చేస్తున్నాడా లేదా అని ఒక వాచ్ కూడా ఉండాలి దాంట్లో. అప్పుడే మనకి సామాన్య ప్రజలకి ఫలితం అందేది. అట్లా కాకుండా అన్నట్టు ఆ వ్యాపారస్తులే ఫలితం పొందేటట్టు అది ఉపయోగం లేదు. సో కాబట్టి ఎన్ని సంస్కరణ చేసినప్పుడు కూడా చివరికి ఆ పన్ను తగ్గింది. మీరు కొన్ని వస్తువులు పన్ను తగ్గింది, కొన్ని పెరుగుతున్నాయి అంటున్నారు. తగ్గిన పన్నులు ఏదైతే ఉన్నాయో ధరలు అవి కరెక్ట్ గా ప్రజలకి చేరాలి. చేరాలి, చేరినప్పుడే ఆ సంస్కరణ యొక్క ఫలితం ఉంటుంది. కానీ ఓవరాల్ గా మాత్రం దీనివల్ల అకౌంటబిలిటీ పెరగడం వల్ల డెఫినెట్ గా చేరుతాయి. ఇన్నాళ్ళు ఏంటంటే బిల్లు లేకుండా వ్యాపారాలు చేసినా కానీ ఇవన్నీ కొన్ని ఇవన్నీ పోతాయి కాబట్టి అంత స్ట్రీమ్ లైన్ లోకి రావడం వల్ల ఇటువంటివన్నీ తగ్గి చివరికి ప్రజలకి ఆ ఫలితం అందడానికి అవకాశాలు చాలా ఉంటాయి. ఓకే, చివరిగా ఒక మాటలో సాయిబాబు గారు మీ కన్క్లూజన్ ఏంటి? ఇది బిల్లు పెట్టడం అనేది ఒక యూనిఫైడ్ ట్యాక్స్ దేశం మొత్తం ఉండటం అనేది మంచిదే, కానీ ప్రజలందరికీ కూడా దీనివల్ల రాబోయే లాభాలేంటి, నష్టాలేంటి, దీనివల్ల అల్టిమేట్గా ఏం జరగబోతుంది అనేది ప్రజలకు ఎక్స్ప్లెయిన్ చేయకుండా ఎక్కడ కూడా కన్సెన్సస్ అనేది జరగలేదండి. ఒక పేపర్ రిలీజ్ చేసి దాని మీద ఒక ఇన్పుట్ తీసుకున్నారు, కానీ డిస్కషన్ అనేది ఎక్కడ జరగలేదు. ప్లస్ దీని మీద అల్టిమేట్ రిజల్ట్ పార్టీ మధ్య డిస్కషన్ కాదండి, ప్రజల మధ్య డిస్కషన్ జరగాలి. ఇది ఒక కాన్స్టిట్యూషనల్ అమెండ్మెంట్ తో చేస్తున్నారు. అంటే భారత రాజ్యాంగాన్నే మారుస్తున్నారు. మార్చేటప్పుడు ఇంతమంది ప్రజల మీద ఎఫెక్ట్ పడబోతుంది. లార్జర్ సెగ్మెంట్ ఆఫ్ ద పీపుల్ ఆర్ గోయింగ్ టు బి ఎఫెక్టెడ్ బై దిస్ వన్. కొంతమందికి పాజిటివ్ ఉండొచ్చు, కొంతమందికి నెగిటివ్ ఉండొచ్చు. నా దృష్టిలో ఏంటంటే పాజిటివ్ ఉన్న వ్యక్తుల సెగ్మెంట్ లెస్ దాన్ 5%. ఓకే, నెగిటివ్ పడబోయే వాళ్ళు 95% అబౌవ్, హూ ఆర్ ఆల్ కన్జ్యూమర్స్. ఓకే, అల్టిమేట్ కింద పే చేసేవాళ్ళు వాళ్ళు వాళ్ళందరూ కూడా కొంత బ్యాడ్గా ఇంపాక్ట్ అవ్వబోతుంది. ఈ ఎఫెక్ట్ని ఒకవేళ అది ప్రభుత్వాల మీద పడినా పడవచ్చు అండి. దాని మీద ఉల్లిపాయల రేటు 10 రూపాయల నుంచి 100 రూపాయలు మారినప్పుడు ప్రభుత్వాల మీద ఎటువంటి ఎఫెక్ట్ పడింది అనేది ఉన్నాం. ఇది కనుక నెగిటివ్ కనుక ప్రజలు ఫీల్ అయ్యారు అంటే డెఫినెట్గా ఈ ఎఫెక్ట్ ప్రభుత్వాలు ఇప్పుడు ఉన్న ప్రభుత్వాల మీద ఉంటుంది. దీన్ని దృష్టిలో పెట్టుకొని ప్రజల మధ్య ప్రజల కోసం ఇది మేము ఫలానా రిక్వైర్మెంట్ కోసం అని చెప్పకుండా ఎవరో వ్యాపార వర్గాల కోసం, ఎవరో మ్యానుఫ్యాక్చరర్స్ కోసం, ఎవరో ఎంఎన్సీల కోసం దీన్ని రుద్దకుండా దీన్ని సాఫీగా వెళ్ళాల్సిన అవసరం అయితే ఉన్నది. వన్ వర్డ్ కన్క్లూజన్ సార్. ఇది డెఫినెట్ గా ప్రజల కోసం అండి, మంచి అండ్ దీని వల్ల పాజిటివ్ ఇంపాక్ట్ ఈవెన్ బీజేపీ విల్ గెట్ బెనిఫిట్ ఇన్ ద పాలిటిక్స్. అంటే ఒకవేళ వాళ్ళకు పొలిటికల్ తీసినా కూడా బెనిఫిట్ ఉంటుంది, ఎందుకంటే డెఫినెట్ గా 3 ఏళ్లలో రేట్లు తగ్గడము, దీని ఫలితాలు చూడడం అనేది జరుగుతుంది మనకు. రైట్ అండి, థ్యాంక్ యూ వెరీ మచ్ మధుకర్ రెడ్డి గారు, సాయిబాబు గారు, రామచంద్రమూర్తి గారు చర్చలో పాల్గొని మీ అభిప్రాయాలు తెలియజేసినందుకు. ముఖ్యంగా జిఎస్టీ బిల్ ఈ అంశం గురించి అనేక చర్చలు జరుగుతున్న పరిస్థితే, దీనివల్ల రేట్లు తగ్గుతాయా తగ్గవా, ఈ అంశం కంటే కూడా ముఖ్యంగా ఈ సంస్కరణలుగానే ఈ అంశాలని చూడాల్సి ఉంటుంది. గతంలో తీసుకున్న ఆర్థిక సంస్కరణల ఫలితాలని ఈరోజు మనం అనుభవిస్తున్న పరిస్థితి, కానీ ఈ సంస్కరణల వల్ల ఎంతమందికి లబ్ధి చేకూరుతుంది అనేది కాలమే నిర్ణయించే పరిస్థితి కనబడుతోంది. రానున్న రోజుల్లో ఏ వస్తువులకు రేట్లు తగ్గే అవకాశాలు ఉన్నాయి, ఎంతవరకు ఇబ్బందులు వచ్చే అవకాశాలు ఉన్నాయి, ఈ అంశాలన్నీ మనం రాబోయే రోజుల్లో ఈ చట్టాన్ని ఇంప్లిమెంట్ చేసే విషయంలో
ప్రభుత్వాలు ఉదాసీనంగా వ్యవహరించకుండా ఖచ్చితంగా అద్భుతంగా మంచిగా సామాన్యులకి రీచ్ అయ్యేలాగా ఇంప్లిమెంట్ చేయాలని కోరుకుందాం. ఇది ఇవాళ న్యూస్ ట్రాక్. చూస్తూనే ఉండండి భారత్ టుడే, దేశం కోసం, ధర్మం కోసం.